أَسْرَفُوا عَلَىٰ أَنفُسِهِمْ لَا تَقْنَطُوا مِن رَّحْمَةِ اللَّهِ. الحمد لله رب العالمين، والعاقبة للمتقين، ولا عدوان إلا على الظالمين، والصلاة والسلام على نبينا وحبيبنا وقدوتنا محمد وعلى آله وصحبه أجمعين. أما بعد. ކޮވިޑުގެ މި ހާލަތާ ގުޅިގެން ގެނެސްދޭ މި ޚާއްޞަ ޑިސްކަޝަންއަށް އެންމެހާ ލޮބުވެތި ބެލުންތެރިންނަށް މަރުޙަބާ ދަންނަވަން. މި ޕްރޮގްރާމަކީ މި ކޮވިޑުގެ މި ހާލަތާ ގުޅިގެން އިސްލާމިކް މިނިސްޓްރީއަށް މީޑިއާތައް ގުޅިގެން ގެނެސްދޭ ޚާއްޞަ ޕްރޮގްރާމެއް. މި ޕްރޮގްރާމްގަ އަޅުގަނޑުމެން މައިގަނޑު ގޮތެއްގަ އަލި އަޅުވާލާނީ ކޮވިޑުގެ ހާލަތުގަ އެކި އެކި ފަރާތްތަކަށް ނުވަތަ އަޅުގަނޑުމެން ތެރެއިން އެކި އެކި މީހުންނަށް ދިމާވާ އެކި ހާލަތްތަކުގަ ކަންތައްތައް ކުރާނީ ކިހިނެއްތޯ، އެ ދީނީ ގޮތުން އަދި އިޖްތިމާޢީ ގޮތުން އަލި އަޅުވާލެވުން. މި ޕްރޮގްރާމްގަ އަޅުގަނޑުމެންނާ އެކީގަ ޢިލްމުވެރިން އަދި ޑޮކްޓަރުން ބައިވެރިވެވަޑައިގަންނަވާ. އެގޮތުން މި ރޭގެ މި ޕްރޮގްރާމްގަ އަޅުގަނޑު ކައިރި މި އިންނެވި ޑޮކްޓަރ މުޙައްމަދު ޙަނީފް، އަދި އެއަށްފަހުގަ ޑޮކްޓަރ ޢަބްދުއްސައްތާރު ޢަބްދުއްރަޙްމާން، އަދި އެއަށްފަހުގަ އައްޝައިޚް އަޙްމަދު ސަމީރު. މަރުޙަބާ އިނގޭތޯ ބޭފުޅުން. ޝައްކެއް ނެތް، މި ކޮވިޑުގެ ހާލަތަކީ އަޅުގަނޑުމެންނަށް އަދި މުޅި ދުނިޔެއަށް ވެސް ދިމާވި ވަރަށް އުނދަގޫ ހާލަތެއް. ވަރަށް ގިނަ ގޮންޖެހުންތަކާ، ވަރަށް ގިނަ ދަތިތައް ވެސް ހަމަ އެންމެންނަށް ވެސް ދިމާވެގެން ދާއިރުގަ، އެކި މީހުންނަށް އެކި ހާލަތްތަކުގަ އެ ކަންކަން މި ދިމާވަނީ. އެއްބަޔަކު އެމީހުންގެ އާމްދަނީ ހޯދާނެ ވަސީލަތްތައް ނެތިގެން ނުވަތަ ގެއްލިގެން ދާ އިރުގަ، އަނެއްބަޔަކު އެބައެއްގެ އާއިލާގެ ވަރަށް ގާތް، ވަރަށް ލޯބިވާ މީހަކު ނިޔާވެގެން މިދަނީ. ހަމަ އެގޮތަށް މިނޫން ވެސް އެކި އެކި ހާލަތްތަކަށް ކުރިމަތިލާން ޖެހޭ މީހުން ބައިވަރު. ޝައްކެއް ނެތް، މިއިން ކޮންމެ ކަމަކީ ވެސް އަޅުގަނޑުމެންގެ ހަޔާތަށް އަންނަ އެކި އެކި އިމްތިޙާނުތައް، އެކި އެކި ޚާއްޞަ ހާލަތްތައް. އެހެންކަމަށް ވާނަމަ، މިއިން ކޮންމެ ހާލަތަކާ ވެސް ކުރިމަތިލުމުގަ އުއްމީދާ އެކީގަ މާޔޫސް ކަމެއް ނެތި ކުރިމަތިލުމަކީ އަޅުގަނޑުމެން ކޮންމެހެން ކުރަން ޖެހޭ ކަމެއް. އަޅުގަނޑުމެންނަކީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާއަށް އީމާންވެ، އިލާހު ތަޢާލާގެ އެއްކައުވަންތަކަން ޤަބޫލުކޮށްގެން ތިބޭ ބައެއްކަމުގަ ވީ ހިނދުގަ އަޅުގަނޑުމެންނަކީ މާޔޫސްވާނެ ބައެއް ނޫން. ހަމަ އެއާއެކީގަ އުއްމީދާ ހިތްވަރާ އެކީގަ ކުރިއަށް އިންޝާﷲ އަޅުގަނޑުމެން ދާނެ. އެހެންކަމުން މިރޭގެ ފޯރަމް އަޅުގަނޑުމެން ދީފައިވާ ނަމަކީ ވެސް އުއްމީދާ އެކު. ކޮންމެއަކަސް މިރޭގެ ފޯރަމްގަ އަޅުގަނޑުމެން މި ކޮވިޑުގެ ހާލަތްތަކާ ގުޅިގެން ދިމާވާ އެކި އެކި ކަންކަމަށް އަލި އަޅުވާލި، ޚާއްޞަކޮށް ދީނީ ގޮތުން، އިޖްތިމާޢީ ގޮތުން އެކަންކަމާ މުޢާމަލާތް ކުރާނީ ކިހިނެއްކަން އަޅުގަނޑުމެން އިރާދަކުރެއްވިއްޔާމު ކޮންމެސް ވަރަކަށް ގެނެސްދޭނަން. ކޮންމެއަކަސް ފެށުމުގެ ގޮތުން އަޅުގަނޑު ޑޮކްޓަރ އަޙްމަދު ސައްތާރުއަށް އަޅުގަނޑު ދަންނަވާލާނަން. ވަރަށް ގިނަ ފަހަރަށް އަޅުގަނޑުމެން މިފަދަ ހާލަތްތަކެއް ކުރިމަތިވުމުން އަޅުގަނޑުމެން ތެރޭ ވަރަށް ގިނަ ބޭފުޅުން ހިތަށް އަރާވަޑައިގަންނަވާ އެއްޗެއް މީ. އަޅުގަނޑުމެންނަކީ މުސްލިމުން ކަމުގަ ވީ ހިނދުގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާއަކީ އެއީ އަޅުގަނޑުމެން ހައްދަވާ ގެންގުޅުއްވާ އިލާހު ކަމުގަ ވީ ހިނދުގަ، އެންމެ ރަޙްމާންވަންތަ، ރަޙީމްވަންތަ އިލާހު ކަމުގަ ވީ ހިނދުގަ، މި އަޅުގަނޑުމެންނަށް މި ދިމާވާ ކަންކަމަކީ ވަރަށް އުނދަގޫ ކަންކަމެއް. ކޮބާބާއޭ މިކަންކަމުގެ ޙިކުމަތެއް ވާނެބާއޭ، ކޮބާބާއޭ މިކަންކަމުގެ އަސްލު ޙަޤީޤަތުގަ އަޅުގަނޑުމެން ވިސްނުން ބަހައްޓަން ޖެހޭ ގޮތަކީ މިކަންކަން ދިމާވާ. ޚާއްޞަ ގޮތެއްގަ މިފަދަ ބޮޑެތި އިމްތިޙާނުތައް، މުޞީބާތްތައް ކުރިމަތިވާ ޙާލުގަ ކޮބާބާއޭ އޭގެ އިލާހީ ޙިކުމަތަކީ؟ ޑޮކްޓަރ. الحمد لله رب العالمين، الصلاة والسلام على أشرف الأنبياء سيدنا محمد وعلى آله وأصحابه أجمعين. އާދެ، މި ޙިކުމަތު ބެހޭ ގޮތުން ވާހަކަ ދެއްކުމުގެ ކުރިން އަޅުގަނޑަށް ހީވަނީ އެހެން ދެތިން ޕޮއިންޓެއް ވަރަށް މުހިއްމޭ. ފުރަތަމަ ކަމަކީ މި އިމްތިޙާނު މީ އަސްލުގަ ލާޒިމް ކަމެއް މީ. އެ ﷲ ތަޢާލާ ޤުރުއާނުގަ އަންގަވަނީ، أَحَسِبَ النَّاسُ أَن يُتْرَكُوا أَن يَقُولُوا آمَنَّا وَهُمْ لَا يُفْتَنُونَ. މީސްތަކުން ހީކުރަނީ ހެއްޔޭ އެމީހުން އީމާން ވެއްޖޭ ބުނުމުން އިމްތިޙާނު ކޮށްނުލާ އެމީހުން ދޫކޮށްލައްވާނެ ކަމަށް. ދެން މި އިމްތިޙާންތައް އަންނައިރު ވެސް އެންމެ ގަދަކޮށް މި އަންނަނީ ނަބީބޭކަލުން. ސުވާލު ދެންނެވުނީ އެންމެ ބޮޑެތި މުޞީބާތްތައް އަންނަނީ ކޮންބަޔަކަށް ހެއްޔޭ އިމްތިޙާނުތައް؟ ނަބީބޭކަލުންނަށޭ. މި ނަބީބޭކަލުންނަށް އަންނަ އިމްތިޙާނުތައް ވަރުގަދަކަން އަޅުގަނޑުމެން އެނގޭ ޤުރުއާނުގައި އިންނަ حَتَّىٰ إِذَا اسْتَيْأَسَ الرُّسُلُ، ރަސޫލުބޭކަލުން މާޔޫސްވާ ހިސާބު. ދެން މި އާޔަތުގައި އިންނާނެ ދެ ޤިރާއަތެއް، حَتَّىٰ إِذَا اسْتَيْأَسَ الرُّسُلُ وَظَنُّوا أَنَّهُمْ قَدْ كُذِّبُوا، قَدْ كُذِّبُوا. އެ މާޔޫސްވީ އީމާން ނުވާނޭ، ދެން ނޫނީ އީމާންވި މީހުންނަށް ހިތަށް އެރީ މުޞީބާތް ގަދަކަމުން ދެން މާތް ﷲ ގެ ނަޞްރު އަންނާނީ ކޮން އިރަކު ހެއްޔޭ؟ އެހެން އާޔަތެއްގައި އިނދެ ރަސޫލާޔާ އީމާންވި މީހުން މިގޮތަށް އެބަ ބުނެޔޭ، މާތް ﷲ ގެ ނަޞްރު އަންނާނީ ކޮން އިރަކު ހެއްޔޭ؟ އެހެން ވަރަށް ވަރުގަދަކޮށް އިމްތިޙާންތައް އާދޭ. އިމްތިޙާން މި އަންނަނީ ދެގޮތަކަށް. އެއްގޮތަކީ ނިޢުމަތުގެ ސިފައިގަ، އަނެއްގޮތަކީ މުޞީބާތުގެ ސިފައިގަ. އެމަ ދެގޮތަށް ވެސް އިމްތިޙާނު އާދޭ. އެމަ ދެން އިމްތިޙާނުގެ ޙިކުމަތަށް ބަލާލާ އިރު އަސްލުގަ ތިން ކަމެއް އެބަ ފާހަގަކޮށްލެވޭ. އެއްކަމަކީ އެއީ ނަފްސު އިޞްލާޙު ކުރުން. އެ ﷲ ތަޢާލާ ޤުރުއާނުގަ އަންގަވަނީ، "وَبَلَوْنَاهُمْ بِالْحَسَنَاتِ وَالسَّيِّئَاتِ لَعَلَّهُمْ يَرْجِعُونَ." އެމީހުން އިޞްލާޙުވުމަށްޓަކައި. ދެން އެއީ އެންމެ މުހިއްމު ނުކުތާއަކީ. ދެވަނަ ނުކުތާއަކީ ދަރަޖަ މަތިވެރި ކުރެއްވުން މީގަ ހިމެނިފައިވޭ. ފާފަތައް ފުއްސެވުން، ދަރަޖަ މަތިވެރި ކުރެއްވުން. މިގޮތުން ނަބީ ބޭކަލުންނަށް އާންމުކޮށް މި ދިމާވާ މުޞީބާތްތަކުގެ ސަބަބުން އެބޭކަލުންގެ ދަރަޖަ މަތިވެރިވެގެން ދާނެ. އާންމު މީހުންގެ ވެސް ދަރަޖަ މަތިވެރި، ފާފަ ފުއްސެވުން އެއީ ދަރަޖަ މަތިވެރިވުމުގެ ސަބަބެއް. އެ ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމަ ޙަދީޘް ކުރައްވަނީ، މޫމިނާ އަންނަ އޭނަގެ ނަފްސުގަޔާ، އޭނަގެ ނަފްސަށާ، ހަށިގަނޑަށާ، އޭނަގެ މުދަލަށް އަންނަ އިމްތިޙާނުގެ ސަބަބުން އޭނަ މާތް ﷲ އާ ބައްދަލުވާއިރު އޭނަގެ އެއްވެސް ފާފައެއް ނުހުރޭ. ހުރިހާ ފާފައެއް މާތް ﷲ ފުއްސަވާ ދެއްވާ. އެހެން ޙަދީޘެއްގައި، ޖާބިރުގެފާނުގެ ރިވާޔަތެއް، އެ ޙަދީޘްގަ ރަސޫލު ޙަދީޘް ކުރައްވަނީ، ޤިޔާމަތް ދުވަހު މި މުޞީބާތާ ބަލި މަޑުކަންތައް ޖެހިފާ ތިބި މީހުންނަށް މާތް ﷲ ނިޢުމަތް ނުވަތަ ސަވާބު ދެއްވާލެއް ގިނަކަމުން ދުނިޔޭގަ ރަނގަޅަށް މުޞީބާތް ނުޖެހި އުޅުނު މީހުން ހިތަށް އަރާނެ ތިމަންމެންގެ ހަންގަނޑު ދުނިޔޭގަ ކަތުރުން ކަފާލެވުނު ނަމަ ކިހާ ރަނގަޅުވީސް ހެއްޔޭ؟ އެ ވަރަށް ބޮޑެތި އަޖުރުތަކެއް އެބަ ދެއްވާ މާތް ﷲ މިފަދަ އިމްތިޙާންތަކުގެ ސަބަބުން. ތިންވަނަ ކަމަކަށް މިއިން އައްތަޟައްރުޢު. ތަޟައްރުޢުގެ މާނަޔަކީ އަސްލު އިޚްލާޞްތެރިކަމާ ގިނަ ގިނައިން ދުޢާ ކުރެއްވުން، ދުޢާ ކުރުން. އެހެންވީމަ ﷲ ތަޢާލާ ޤުރުއާނުގައި ވަނީ، "فَأَخَذْنَاهُمْ بِالْبَأْسَاءِ وَالضَّرَّاءِ لَعَلَّهُمْ يَضَّرَّعُونَ." ތިމަން ﷲ ތަޢާލާ އެމީހުން، ދެން މި އަސްލުގަ މި އާޔަތް ނިސްބަތްކުރެވިފައި ވަނީ ކާފިރުންނަށް. އެމީހުން ހަށިގަނޑުގެ ބަލިމަޑުކަމުންނާ ކާބޯތަކެތީގެ ދަތިކަމުން އިމްތިޙާނު ކުރުވަމޭ، އެއީ އެމީހުން މާތް ﷲ އަށް ދުޢާ ކުރޭތޯއޭ ނުވަތަ ދެން ކިޔަމަންވޭތޯއޭ، މި ހުރިހާ މާނައެއް މި އާޔަތުގަ އެބަ އޮވޭ. މި އަސްލުގަ ތިން ފައިދާ މި އަންނަނީ އިމްތިޙާނުގެ. ހަމަ އެގޮތަށް މި މުޞީބާތައް، މި ދަތި ޙާލު މި ޖެހުމުން ޝޭޚް ސަމީރު، މި އިމްތިޙާނެއްކަން އެބަ އެނގޭ. ހަމަ އެގޮތަށް މި އިލާހީ އިމްތިޙާނެއްކަން އަޅުގަނޑުމެންނަށް އެބަ އެނގޭ. އެހެންކަމުން މުސްލިމުންގެ ހައިސިއްޔަތުން، އަޅުގަނޑުމެންނަކީ ﷲ ތަޢާލާ އީމާންވާ ބައެއްގެ ހައިސިއްޔަތުން، އަޅުގަނޑުމެން ކަންތައްތައް ބަހައްޓާނެ، ވިސްނުން ބަހައްޓާނެ ކިހިނެއްތޯ؟ މީ ހަމަ އަޅުގަނޑުމެންނަށް ވަރަށް މުހިއްމު މި ވާހަކަ ކަންނޭނގެ. ކިހިނެއް އަޅުގަނޑުމެން ވިސްނުން ބަހައްޓާނެ؟ بسم الله الرحمن الرحيم. الحمد لله والصلاة والسلام على رسول الله وبعد. މިހާރު އަޅުގަނޑުމެންނަށް އަނެއް ޑޮކްޓަރ ސައްތާރު ވާހަކަފުޅުގަ އެ އެނގިގެން ދިޔަ ފަދައިން، މި އިމްތިޙާނެއްގެ މަޤްޞަދަކަށް ވާނީ ދުނިޔެވީ ގޮތުން އަޅުގަނޑުމެން ބެލިޔަސް އޭގެ އެ އިމްތިޙާނެއްގަ ބައިވެރިވެވޭ ފަރާތްތަކުގެ ދަރަޖަތައް ދެނެގަނެވުން. ކޮބައިތޯ އޭގެ ތެރެއިން އެންމެ މަތީ ދަރަޖާގެ މާކްސް ހޯދާ މީހުންނަކީ، ކޮބައިތޯ މެދުތެރޭގެ މީހުންނަކީ، ކޮބައިތޯ އެ ފެއިލްވާ މީހުންނަކީ. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ދެނެވޮޑިގެންވޭ ދުނިޔޭގެ އިންސާނުން ފޮނުވުމުގެ ކުރީގަވެސް ކޮންބައެއްކަން މީގަ ރަނގަޅުވާނީ، ކޮންބައެއްކަން ގޯސްވާނީ، ކޮންބައެއްކަން މީގެ ތެރޭގަ ނުބައި ޢަމަލުތައް ކުރާނީ، ހެޔޮ ޢަމަލުތައް ކުރާނީ. އެކަމް އެކަލާނގެ ޢަދުލުވެރިކަން ނިޔާއެއް ނުކުރޭ، އެކަލާނގެ ޢިލްމުފުޅުގެ މައްޗަށް މީސްތަކުންނަށް ޖަޒާ ދެއްވާކަށް. އޭރު މީސްތަކުން ބުނާނެ ތިމަންނަމެންނަށް ވެސް ހަމަ ކަންކަން ކުރިމަތި ކުރެ އިމްތިޙާނާ އެއްޗެހި އާނަމަ ތިމަންނަމެން ވެސް ފިސާރި ކެތްތެރިވެގެން ހަމަ ވަރަށް ދަރުމަޔާ ސަވާބު ހޯދީމުހޭ. ކީއްވެހޭ އޭނައަށް މަތީ މަޤާމު ލިބެންވީ؟ ތިމަންނަ މި ދަރަޖާގަ މިވީ. އެހެންވީމަ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އިމްތިޙާނު ކުރިމަތި ކުރައްވާ، އެ އިމްތިޙާނަށް ކެތްތެރިވުމުގެ މަގު ތަނަވަސްކޮށްދެއްވާ، އެ ކެތްތެރިވާންވީ ގޮތާ، އެ މުޢާމަލާތް ކުރަންވީ ގޮތާ އެއްޗެހި ދައްކަވާ ދެއްވާ. އެ ހުރިހާ ކަމެއް އިންސާނާ ތަޖުރިބާ ކޮށްގެން، އެ އިންސާނާގެ މި ދުނިޔޭގަ މިއުޅުނު ޙަޔާތުގެ ނަތީޖާއިގެން އޭނަ ﷲ ދަތުރުކުރީމަ އެއޮތީ ޙުއްޖަތް ޤާއިމް. އޭރުން އޭނާގެ މަސައްކަތުން ﷲ ރަޙްމަތާއެކު އޭނަ ލިބުނު ދަރުމަޔާ ސަވާބުން އޭނަ، އޭނަގެ މަޤާމުގަ ސުވަރުގޭގަ އަދި ނުބައި މީހާ ނަރަކައިގަ އަދި ސުވަރުގޭގެ ދަރަޖަތައް ކަނޑައެޅިފަ މިއޮތީ. އެހެންވީމަ އިމްތިޙާނުން މި އެނގެނީ އެކި މީސްމީހުންގެ މަޤާމްތައް. ދެން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެއްވެސް ނަފްސަކަށް ނުޖައްސަވާނެ އެ ނަފްސަކަށް ތަޙައްމަލް ނުކުރެވޭވަރުގެ ތަކްލީފް. لا يكلف الله نفسا إلا وسعها. އެހެންވެގެން މި ޑޮކްޓަރ ސައްތާރު ވިދާޅުވި އެކަ މުޞީބާތްތަކުގެ އެންމެ ވަރުގަދަ ބޮޑެތި މުޞީބާތްތައް މި ނަބީ ބޭކަލުންނަށް. އީމާންކަމުގެ ވެސް އެބޭކަލުން ވަރުގަދަ. އެހެންވީމަ އެ އީމާންކަން އެ يبتلى الرجل حسب دينه، މީހާގެ ދީންވެރިކަން މިހުންނަ ހިސާބަކުން އޭނަ މި އިމްތިޙާނުތައް ކުރިމަތި ވަނީ. ދެން ހަމަ އެއާއެކު އަޅުގަނޑުމެން އަނެކެތި މި ވިސްނާލަން ޖެހޭ ނުކުތާއެއް މި އިމްތިޙާނެއްގެ ހަމަ މި މަޤްޞަދު ނުވަތަ ބޭނުން އެ އެނގިގެން އަސްލުގަ އެއާ މުޢާމަލާތް އަޅުގަނޑަށް ކުރެވޭނެ. އެހެންނޫންތޯ؟ އަޅުގަނޑުމެން ތެރޭ މިހުންނަ މިސާލަކަށް ބަލަމާ ހިނގާ އެކި އެކި މައުދަންތައް، ރަން، ރިހި، ދަގަނޑު، މި ބާވަތުގެ އެއްޗިހި. މީގެ ވެސް އެއްކަލަ، މީގަ ހުންނަ ކޮލިޓީ، މީގެ އަސްލު ރަނގަޅު ބައި މި އެނގެނީ މި ހޫނުކޮށްލީމަ. އެހެން ނޫންތަ؟ މާނައަކީ އެ އިމްތިހާނަކާ އޭތި ކުރިމަތިވީމަ، އޭގެ އަސްލު ހަގީގީ މީހުން، މާނައަކީ އޭގެ އަސްލު ޚާލިޞްކަން މި އެނގެނީ. އޭގެ ދަގުވި ބައި މި އެނގެނީ. އިންސާނުންގެ ތެރޭގަ ވެސް އެއްކަލަ އެ ދަގުވި ބައި އަނެއްހެން އެނގޭނެ މަޤާމަކީ އިމްތިހާނުގެ މަޤާމް. އެހެން ނޫންތަ؟ ހަނގުރާމައިގެ މައިދާނުގަސް އެ هنالك ابتلي المؤمنون وزلزلوا زلزالا شديدا. އަޙްޒާބް ހަނގުރާމައިގެ މަޤާމުގަސް މީސްތަކުން އިމްތިހާނު ކުރެވި ވަރަށް ގަދަ ގުޑުވުމަކުން މީސްތަކުން ގުޑުވާލުން. އޭގެ ތެރެއިން މި އެ ގުޑުވާލުން މި ފޭދިގެން މި އަންނަނީ އަސްލު ޚާލިޞް ރަނގަޅު ބޭފުޅުން ދޮއްތޯ މި އަންނަނީ. މުނާފިޤުން ފެއިލިވަނީ. އެ އިމްތިހާނެއްގެ މަޤްޞަދަކީ އަސްލު މީހުންގެ ހަގީގީ މީސްތަކުންގެ އެ ހުންނަ ދަރަޖަ އެނގިގަތުން. އެހެން އަޅުގަނޑުމެން އެއާ ކުރިމަތިލާން ޖެހެނީ، މުސީބާތާ ކުރިމަތިލާން ޖެހެނީ މުސްލިމުންގެ ހައިސިއްޔަތުން އަޅުގަނޑުމެންނަށް ލިބެން އޮތް ދަރުމަޔާ ސަވާބު ލިބުން ހަގީގަތުގަ އެއީ މަޤްޞަދަކީ. އެއީ ކީއްވެގެންތޯ؟ އަޅުގަނޑުމެން ކިތަންމެ ވަރަކަށް އެސް މުސީބާތުން އަރައިގަންނަން މަސައްކަތް ކުރިޔަސް، އަޅުގަނޑުމެންނަކަށް އެއަކުން ބާރެއް ލިބިފައެއް ނެތް. އަނެއްހެން ބަލާފިޔާ މިދެންނެވި ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ނިޔާފުޅުން އެ އިލާހުގެ ރުއްސެވުމުން ނޫނީ އެއިން އަރައިގަނެވޭ. އެހެންވެ ކިތަންމެ ވަރަށް އަޅުގަނޑުމެން އެއާ އިދިކޮޅު ހެދިޔަސް، އެއަކަށް ހިތްހަމަނުޖެހިގެން އުޅުނަސް، އެކަމަކުން ވާނެ ފައިދާއެއް ނޯންނާނެ. އެހެން ނޫންތޯ؟ އެހެންވެ މުސީބާތް ތަޙައްމަލް ކުރުމާ އެކުގަ، އެ މުސީބާތަކުން ލިބެންޖެހޭ ދަރުމަޔާ ސަވާބު ލިބިގަތުން އެއީ އަސްލު މުހިއްމު ކަމަކީ. ދެން ހަމަ އެއާއެކުގަ މި ޑޮކްޓަރ ސައްތާރު ވިދާޅުވި މި ރަސޫލު ބޭކަލުން މާޔޫސްވާ ހިސާބު. މާނައަކީ ދެން ވާ ކިހިނެއްބާއޭ ވާނީ؟ މި އީމާނުގެ އަހުލުވެރިން متى نصر الله، ކޮންއިރަކުބާއޭ ދެން ﷲގެ ނަޞްރު އަންނާނީ؟ އެ ހިސާބުން އަސްލުގަ މީހާގެ ތަވައްޖުހު، މާނައަކީ މީހާގެ ފިކުރާ ޚިޔާލު އެ ހުއްޓެނީ ﷲ ނޫން ފަރާތެއް ނެތްކަން ވާހަކައެއް. އެއީ ވަރަށް މުހިއްމު ނުކްތާއެއް. ބައެއް މީހުންނަށް ހީވަނީ ތިމަންމެންގެ ވަސީލަތްތަކާ، ތިމަންމެންގެ މި ކުޅަދާނަކަމާ، ތިމަންމެންނަށް އެހީތެރިވާ ފަރާތްތަކާ، ދެން މިކަހަލަ ކޮންމެސް ވަރެއްގެ އެއްޗިހިތަކާ މިހެން ގުޅިފަ ހުންނަ ގުޅުންތަކަކަށް އިންސާނާގެ ސިކުނޑީގަ މިހެން އެލިވިފަ ހުންނަނީ ބައެއް ކަހަލަ އުއްމީދުތައް. އެކަމަކު، ޚާލިޞް މުސީބާތް އަންނާނީ ނެއްކަން ހަމަ އެއްވެސް ފަރާތެއް ރައްބު ނޫނީ. އެވަރަށް އިންސާނާ ޚާލިޞްވީމަ، ދެން ﷲ ތަޢާލާގެ ނަޞްރު އަންނާނެ. އެ ހިސާބު މީހާ މި އަސްލުގަ އިމްތިހާނު ކުރެވިގެންދާ. ދެން ހަމަ މި އެއީ އަސްލު ހަގީގަތުގަ ދެން އަޅުގަނޑުމެން އިސްލާމުގެ ހައިސިއްޔަތު، މާނައަކީ އަޅުގަނޑުމެން އެއާ ކުރިމަތި ލައިގެން އޭގަ ކެތްތެރިކަމާއެކު މީ ﷲގެ ނިޔާފުޅަކުން ގަބޫލުކޮށްގެން، ދަރުމަޔާ ސަވާބު އެދިގެން ދުޢާކޮށްގެން، މި ހިތްވަރުކޮށްގެން، މީ ދުނިޔޭގެ ހަގީގަތްކަން، މި ދުނިޔެއަކީ މިހެންކަން، ﷲ ދުނިޔެ ލެއްވީ އިންސާނާ އިމްތިހާނު ކުރުމަށްޓަކައި. އެހެން ނޫން؟ އެހެންވީމަ، އެ ކޮންމެ ހާލެއް ކަންތައް ކުރިމަތިވިޔަސް، އަޅުގަނޑުމެން މަޤްޞަދަކަށް ވާނީ އެ ހާލަތުގަ ރައްބު ރުއްސަވާވޮޑިގެންވާ ގޮތް. އެގޮތުގަ ދެމިހުރުން. އަޅުގަނޑުމެން ޢަމަލުން ވެސް، އަޅުގަނޑުމެންގެ ބަހުން ވެސް، ﷲ ރުހިވޮޑިގެން ނުވާ އެއްޗެއް ނުބުނާނަމަ. އެގޮތުގަ އޭނަ ދެމިހުރުމުން ޙަޔާތަކީ ވަރަށް އަވަހަށް ނިމިދާ އެއްޗެއް. އެހެންވީމަ ކޮންމެ ގޮތަކަށް ކަންތައް ދިމާވިޔަސް، އެ އިމްތިހާނު ކުރިމަތި ކުރެއްވި ފަރާތަކީ ﷲ ކަމަށް، އެ ފަރާތުން އެ ކުރިމަތި ކުރެއްވި އިމްތިހާނުގަ ތިމަންނަ ފާސްވާނެ ކަމުގެ ޔަގީންކަމާއެކު، އެކަލާނގެ ޙަޟްރަތުން ވާގިއެދެން މަސައްކަތް ކުރީމަ، އެއީ އިސްލާމެއްގެ ހައިސިއްޔަތުން އަޅުގަނޑުމެން ބޮޑަށް ވިސްނަން ޖެހޭނެ ކަމަކީ. ޑޮކްޓަރ ސައްތާރު، މި ވަރަށް ބޮޑަށް އަޅުގަނޑުމެން މި އިމްތިހާނު ދައްކާއިރުގަ އަޅުގަނޑުމެން ހަމަ މުސްލިމުންގެ ހައިސިއްޔަތުން ވަރަށް ބޮޑަށް ވިސްނުން ބަހައްޓަން ޖެހޭ. ﷲ ތަޢާލާގެ ޤަދަރާ މި ކުރައްވާ ގޮތް އިނގޭތޯ؟ ކޮބާބާ އަސްލު މި ޙިކުމަތްތަކާ ނުވަތަ މި ދުނިޔެ ކަން ހިނގާ ގޮތާ މި ޤަޟާ ޤަދަރާ އަޅުގަނޑުމެންނާ ހުރި މި ގުޅުމަކީ ނުވަތަ ކިހިނެއްބާ އަޅުގަނޑުމެންގެ މުސްލިމް ހައިސިއްޔަތުން ވިސްނުން ބަހައްޓަން މި ޤަޟާ ޤަދަރާ މި އިމްތިހާންތަކާ ގުޅޭ ގޮތުން؟ މީގަ އެންމެ ފުރަތަމަ އަސްލު އަޅުގަނޑުމެން ބަލަން ޖެހޭ ތަންކޮޅަކީ، ރަސޫލު ޞައްލަﷲު ޢަލައިހި ވަސައްލަމަ ޙަދީޘްގައި އިންނަނީ، އުޑާ ބިން އުފެއްދެވުމުގެ 50,000 އަހަރު ކުރިން މާތް ﷲ ތަޤުދީރު ލިޔުއްވައިފި ހުރިހާ މަޚުލޫޤުންގެ. ދެން ޙަދީޘްގައި އިންނަނީ އެންމެ ފުރަތަމަ މާތް ﷲ އުފެއްދެވީ ޤަލަމެއް. ދެން މީ ޚިލާފު މައްސަލައެއް، މުޠްލަޤުކޮށްތޯ ނޫނީ ވަކި ބައެއްގެ. ދެން ޤަލަމް ﷲ ތަޢާލާ އެންގެވީ ލިޔާށޭ، ކޮން އެއްޗެއްހޭ ޤިޔާމަތާ ހަމަޔަށް ދާންދެން ވާނެ ހުރިހާ ގޮތެއް. އެހެން ޤަލަމް އޮތީ ލިޔުއްވާފަ. ދެން ޤުރުއާނުގަ ﷲ ތަޢާލާ ބިމަށް އަންނަ މުޞީބާތްތަކާ، ތިޔަބައިމީހުންގެ ނަފްސަށް ޖެހޭ މުޞީބާތްތަކާ، މި ހުރިހާ އެއްޗެއް ވަނީ ކުރިން ލިޔުއްވާ ނިންމަވާފައި. ދެން މި އަންނަ ރަސޫލު ޞައްލަﷲު ޢަލައިހި ވަސައްލަމަ މި ޢަބްދުﷲ ބުން ޢައްބާސަށް ވިދާޅުވި ބަސްފުޅުން އަޅުގަނޑުމެން އެނގޭ އޭގެ ޚުލާޞާއަކީ، ރަސޫލު ޙަދީޘް ކުރަނީ ޢަބްދުﷲ ބުން ޢައްބާސް، ތިބާޔަށް ދިމާވާން އޮތްކަމެއް ދިމާ ނުވެ ނުދާނެ. އެހެން މީހަކަށް އެ ވާހަކައަކީ އެ ސަލާމަތެއް ނުކުރޭ. ތިބާޔަށް ލިބެން ނެތް އެއްޗެއް މީހަކަށް ދަމައެއްވެސް ނުގަނެވޭ. ވާހަކައަކީ ތިބާޔަކަށް ފޯރު ނުކޮށްދެވޭނެ. އަނެއް ޙަދީޘްގައި މި އިންނަނީ މުޅި މުޖްތަމަޢު ނޫނީ ހުރިހާ އެންމެން ވެގެން މީހަކަށް ފައިދާއެއް ކުރަން އުޅުނަސް އެ ﷲ ތަޢާލާ ލިޔުއްވާފަ ނެތީކަ ނުވާނެ. ގެއްލުމެއް ދޭން އުޅުނަސް ހަމަ މިގޮތަށް ލިޔުއްވާފަ ނެތީނަ. ދެން ހަމަ މިގޮތަށް އެހެން ޙަދީޘެއް ވެސް ދެން އަޞްޙާބު ބޭކަލަކު އެއްދުވަހަކު ހަމަ މިފަދަ ޙަދީޘެއް ޙަދީޘް ކުރެއްވީމަ، އެބޭކަލަ ދެން ﷲގެ ރަސޫލާ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމް ދެން ތިމަންމެން ލިޔުއްވާފަ ހުރި އެއްޗެއްގެ މައްޗަށް އިތުބާރު ކޮށްގެން ޢަމަލު ނުކޮށް ތިބެންވީ ނޫން ހެއްޔޭ އެނގެއްތަ؟ ޙަދީޘް ކުރޭ ނޫނެކޭ. ޢަމަލު ކުރާށޭ، އެ ކޮންމެ މީހަކަސް އެ ލިޔުއްވާފަ އޮތްގޮތަށް ޢަމަލު ކުރަން ފަސޭހަވާނެ. ދެން އަސްލުގަ މި ޢަމަލު ކުރުމުގަ ވާގޮތަކީ ޤަޟާ ޤަދަރަށް އީމާންވުމުގަ ބަލާލަންޖެހޭ ކަމަކީ ފުރިހަމަ ވެވޭނީ ޢަމަލު ކޮށްގެން. އެއީ ރަސޫލު ބޭކަލުން ވެސް އަދި އަޞްޙާބު ބޭކަލުން ވެސް ޢަމަލު ކުރައްވާފަ ހުރި. އަދި އޭގެ ކުރީގެ ބޭކަލުން ވެސް. އެހެންވީމަ މި ޤަޟާ ޤަދަރު ﷲ ތަޢާލާ ލިޔުއްވާފައި ކަމުގަ ވީ ނަމަވެސް، އެ މަސައްކަތް ކުރަން އެބަޖެހޭ. ދެން އޭގެ ޤަޟާ ޤަދަރުގަ ދެބައެއް ވެސް އެބައޮވޭ. މީގަ އަހަރުމެން ކުރީގެ ޝައިޚްތަކުގަ ވެސް ޔަޢުޤޫބުގެފާނު ވިދާޅުވަނީ، يا بني لا تدخلوا من باب واحد وادخلوا من أبواب متفرقة. ދަރިފުޅުމެންނޭ މިސުރަށް ވަންނައިރު އެއްދޮރާށިން ނުވަންނާށޭ. ދެން ޢިލްމުވެރިން ވިދާޅުވަނީ އަސްލުގަ މި އެސްފީނާއިން ސަލާމަތްވުމަށްޓަކާ އެޅުއްވި ފިޔަވަޅެކޭ. އެކަމަސް މި ހުރިހާ ކަމެއް ވެސް ވާނެ މާތް ﷲގެ ތަޤްދީރާ އެއްގޮތަށް. ދެން ހަމަ އެގޮތަށް ޙަދީޘް ކުރެއްވި ކަލަ މި ތަވައްކަލު ޖަމަލު އައްސާފާ ތަވައްކަލު ކުރާށޭ. ހަމަ ޢުމަރުގެފާނުގެ ޒަމާނުގަ ޖުޒާމް ބަލި ޖެހިފަ ހުރި އަންހެނެއް ޠަވާފު ކުރަން ފެށީމަ ވިދާޅުވަނީ މީސްތަކުން އުނދަގޫ ނުކުރާށޭ، ގެޔަށް ދާށޭ. ދެން އޭނަ ގޭގަ އިންނަނީ. އެ މި ހައްތާ ވެސް ރައްކާތެރިކަމުގެ ފިޔަވަޅު. ދެން އެހެންވީމަ އަސްލު ޤަޟާ ޤަދަރަށް ޢަމަލު ކުރާ އިރު، ނޫނީ ޤަޟާ ޤަދަރަށް އީމާންވާއިރު، މި ސަބަބުތަކުގަ ހިފެހެއްޓުން. އޭގެ މުރާދަކީ ކާމިޔާބުވުމަށް އަޅަންޖެހޭ ފިޔަވަޅުތައް އަޅަންޖެހޭނެ، ސަލާމަތްވުމަށް އަޅަންޖެހޭ ފިޔަވަޅުތައް އަޅަންޖެހޭ. ދެން އަހަރެން ބުނާނީ މި ކަމުގެ ސަބަބުންނޭ އޭނަ ސަލާމަތްވެގެން ދިޔަ ފިޔަވަޅުތައް އެޅީމޭ. އެކަމަކު މީގަ އަބަދުވެސް މާތް ﷲ ރަޙްމަތްފުޅާ ތަޤްދީރު އޮންނާނެ. މި އަބަދުވެސް އޮންނާނެ ހުރިހާ ކަމެއް ޤަޟާ ޤަދަރު ގުޅިފަ އޮންނާނެ. ޝޭޚް ސަމީރު، މި އަޅުގަނޑުމެން މުޞީބާތުގެ ހާލަތުގަ ބައެއް ފަހަރަށް ވަރަށް ގިނަ މީހުންގެ މާޔޫސްކަމާ ދިމާއަށް ދޭ. ދީނީ ގޮތުން ކިހިނެއްބާ އެކަމުގަ ވިސްނުން ބަހައްޓަން ޖެހޭނީ؟ އާދެ، މި ކީރިތި ޤުރުއާނުގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ މި މާޔޫސްކަމާ ބެހޭ ގޮތުން، މި ދިމާވާ ހާލަތްތަކާ ގުޅޭ ގޮތުން ވަރަށް ސާފު ޞަރީޙަ ނައްސެއް ބަޔާން ކުރާފަ. އޭގެ ވާހަކަ ޑޮކްޓަރ ސައްތާރު ފާހަގަކުރި ސޫރަތުލް ޙަދީދުގެ 23 ވަނަ އާޔަތު. އެއީ، ما أصاب من مصيبة في الأرض ولا في أنفسكم. ތިޔަބައިމީހުން އެއްވެސް މުޞީބާތެއް ލާ ނުގަނޭ. ތިޔަބައިމީހުންގެ އެ ބިމުގަ ޖެހޭ ހުރިހާ މުޞީބާތެއް، އެ ތިބައިމީހުން ނަފްސުތަކަށް ކުރިމަތިވާ މުޞީބާތެއް ކަމުގަ ވިޔަސް، إلا في كتاب من قبل أن نبرأها. އެ މުޞީބާތެއް ދުނިޔޭގަ އައިސް ހިނގުމުގެ ކުރީގަ މި ފޮތެއްގަ، އޭގެ މާނައަކީ ލައުޙުލް މަޙްފޫޡުގަ، ތަޤްދީރުގަ ﷲ މާކުރިން އެ ކަނޑައަޅުއްވާފަ ނުވާ އެއްވެސް ކަމެއް ކުރިމައްޗެއް ނުވާނެ. އެހެންވީމަ، އިންސާނުންނަށް ދުނިޔޭގެ ދިމާވާ ކޮން މުޞީބާތެއް، އެއީ ބިމަށް ދިމާވާ ކަމެއް ކަމުގަ ވެސް، އިންސާނުންނަށް ޖެހޭ ކަމެއް ކަމުގަ ވެސް، އަދި މި އަޅުގަނޑުމެންގެ މި އެތެރޭގަ ހިނގާ އެހެނިހެން މަޚްލޫޤާތްތަކަށް ދިމާވާ ކަމެއް ކަމުގަ ވެސް، މިއިން ކޮންމެ އެއްޗަކީ ވެސް އެކަންކަން މެދުވެރިވުމުގެ ކުރީގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ލިޔުއްވާފަވާ ތަޤްދީރެއް. ދެން، إن ذلك على الله يسير، ހަމަ ކަށަވަރު އެކަލާނގެއަށް އެއީ ވަރަށް ފަސޭހަ ކަމެއް، ލުއިފަސޭހަ ކަމެކޭ، އެ ލިޔުއްވާ ތަޤްދީރު ބެލެހެއްޓެން ހުރިހާ ކަމަކީ ވެސް. ދެން އެއަށްފަހު މި އަންގަވަނީ ކީއްވެގެންކަން؟ لكيلا تأسوا على ما فاتكم ولا تفرحوا بما آتاكم. އެއީ ތިޔަބައިމީހުން ފާއިތުވެދިޔަ ކަންތަކުގެ މައްޗަށް މާޔޫސް ނުވުމަށްޓަކައި. އެ އަޅުގަނޑުމެން ތެރެއިން ގިނަ ފަހަރު މާޔޫސް މިވަނީ ކިހިނެއްތޯ؟ މިހާރު މިސާލަކަށް އަޅުގަނޑުމެން މުޞީބާތެއްގަ އަޅުގަނޑުމެންގެ ބައްޔެއް މި ޖެހުނީ. ނޫނިއްޔާ ދަރިޔަކު އަޅުގަނޑުމެންގެ މަރުވި. ނޫނީ މުދަލެއް ހަލާކުވެދިޔައީ. ދެން އޭނާ މި ބުނަނީ، މީނަކަށް މިހެން ނުވިނަމަ މިހެންނެއް ނުވީހޭ. ތިމަންނެ މިހެން ހެދުން ވީ ގޮތެކޭ، މިކަން ޖެހުނީ މިހެން މިވީ. މި ބަލި ޖެހުނީމޭ މީނަ މިހެން އުމުރު ކުރުވީ. ދެން އެ ފާއިތުވި ކަންތައްތަކާ އޭނާ މާޔޫސް މިވަނީ. އެހެންނޫންތޯ؟ އޭނާގެ އުމުރުގަ ވަރަށް އެބަހުރި އުއްމީދު. ބައިވަރު ކަންތައްތައް އޭނާ ކުރަން ޖެހޭ. އެހެންނޫންތޯ؟ އެ ހުރިހާ އެއްޗަކާ އިދިކޮޅަށް، އޭނާގެ ވިސްނުމާ ޚިޔާލާ އިދިކޮޅަށް ކަންކަން މި ދިމާވަން ފަށަނީ. ފެށީމަ އެހިސާބުން ފެށިގެން އެ ފާއިތުވި އެއްޗިއްސާމެދު، ފާއިތުވި ކަންތައްތަކާމެދު، ވަމުންދާ ގޮތާމެދު އޭނާ މާޔޫސް ވަނީ. އޭނާ ހިތްދަތިވަނީ. އަދި ދެން މި އަންގަވަނީ ތިޔަބައިމީހުންނަށް ދެއްވި ތަކެއްޗެއްގެ މައްޗަށް ބޮޑާ ނުވުމަށްޓަކައި. އަޅުގަނޑުމެންނަށް މުދަލެއް ﷲ ދެއްވީމަ ހީކޮށްގެން ނުވާނެ އަބަދު ހުންނާނެކޭ. އަޅުގަނޑުމެން ބޭނުން ގޮތަކަށް އަބަދު އަތުގަ ހުންނާނެކޭ. ދަރިޔަކު ދެއްވީމަވެސް އަޅުގަނޑުމެން ހީކޮށްގެން ނުވާނެ އަޅުގަނޑުމެން ބޭނުން ގޮތަކަށް ބޭނުން އިރެއްގަ ގެންގުޅެވޭނެކޭ. އެހެންވީމަ ނުކްތާއަކީ މި ހުރިހާ ކަމަކީ ތަޤްދީރުގަ ލިޔެފަ ހުރި ކަންކަން ކަމަށް. އެހެންވެގެން ނޫންތޯ އަޅުގަނޑުމެން ބުނަން ޖެހެނީ މި ޙަދީޘްގަ އައިސްފަ ނޫންތޯ؟ ތިމާޔަށް މި احرص على ما ينفعك واستعن بالله ولا تعجز، ތިމާޔަށް ލާބަޔާ މަންފާ ހުރި ކަންތައްތަކުގަ ދީނީ ގޮތުން ދުނިޔަވީ ގޮތުން އެކަންކަމުގަ ގަދައަޅާ މަސައްކަތް ކުރިއަށްދާށޭ. އަދި ތިބާ ފިނޑި ނުވާށޭ. އެހެން ގޮސް ކަމެއް ޖެހުނީމަ ދެން ނުބުނާށޭ، لو أني فعلت كذا كان كذا وكذا، ތިމަންނަ މިހެން މިހެން ހެދިނަމަ އެހެން ވީހޭ، މިހެން ހެދިނަމަ މިހެން ނުވީހޭ. އެކަމަކު ކީކޭތޯ ބުނަން މިޖެހެނީ؟ ولكن قل قدر الله أو قدر الله وما شاء فعل. އެހެނެއްކަމަކު ބުނާށޭ، ﷲގެ ނިޔާފުޅޭ. އެ އިލާހު އެކަން ނިންމާފަ އެއްގޮތަށް ވެގެން ދިޔައީ. އެހެން އެހިސާބުން ފެށިގެން ތިމާގެ ހިތުގަ އެ ނިޔާފުޅާ މެދުގަ ރުހުން އޮތް ވަރު މި އެނގެނީ. އެހެން އަޅުގަނޑުމެންގެ ހިތުގަ އެ ރުހުން އެގޮތަށް އޮވެއްޖެ ކަމުގަ ވާނަމަ، އެހިސާބުން ފެށިގެން މާޔޫސް ނުވާނެ. އެނގެންވީ ފާއިތު އެދި އެއްޗެއް އެއީ ތިމަންނަ އަތުން ގެއްލި ނުދާން އޮތް އެއްޗެއް ނޫންކަން. އަދި ތިމަންނަ އެއްޗެއް ނުލިބިގެން މި ހިތާމަކުރި ކަންތައް އެއީ ތިމަންނަ ލިބެން އޮތް އެއްޗެއް ވެސް ނޫންކަން. ދެން އެ ލިޔުއްވާފައި ލިޔުއްވި ފަރާތް އެއީ އަޅުގަނޑުމެންގެ ނަފްސުތަކަށް ވުރެ، އަޅުގަނޑުމެންގެ މައިންބަފައިންނަށް ވުރެ، އަޅުގަނޑުމެންނަށް މާ އޯގާތެރި ފަރާތެއް. ﷲ ދެނެވޮޑިގެން ވޭ ދެއްވީމަ އަޅުގަނޑުމެން ދެން އުޅޭނެ ގޮތް ވެސް. އެހެންނު؟ މިސާލަކަށް އަޅުގަނޑުމެން ދަރިޔަކު އަޅުގަނޑުމެން ގާތުގަ މި ރޮނީ އެއްޗެއް ގަނެދޭން. ފުއްޕާހަމެއް ގަނެދޭން މިސާލަކަށް. ދެން އޭނާ ހަމަ ރޮނީ، އޭނާ ހަމަ ރޮނީ ބައްޕަ ކައިރީ. އަޅުގަނޑުމެން ނުގަނެދޭ. އަޅުގަނޑަށް އެނގޭ ގަނެދިނީމަ، ނުގަނެދީގެން މިހާރު އެރޯ ވަރަށް ވުރެ މާ ބޮޑަށް ރޯނެކަން ފަޅާލައިގެން އަނެއްކާ ރޯއިރު. އެ ހަމަ އިރުކޮޅެއް ކަމެއް. އޭނާ އަތުން އެ ފެޅުނީމަ އޭނަ ދެން ރޯއިރު މާ ބޮޑަށް ރޯނެކަން. އެހެންމަ ބައްޕައަށް މި އެނގެނީ ކޯއްޗެއްކަން އޭނާ ރަނގަޅުވާނެ، ކޯއްޗެއްކަން އޭނަ ފައިދާވާނެ، ކޯއްޗެއްކަން އޭނާ ލާބަ ހުންނާނެ. އެހެންމަ ރައްބު އަކަށް މިސާލެއް ނުވެސް ޖެހޭނެ. އެހެންނު؟ އެހެން އެކަލާނގެ ދެނެވޮޑިގެން ވާނެ ކޮން ގޮތެއްކަން އިންސާނާ ރަނގަޅުވާ. އެއިން އަޅުގަނޑުމެން ރުހުން. އެއީ އަސްލު ހަގީގަތުގަ މި މާޔޫސް ނުވެ ކުރިއަށް ދެވޭނެ ގޮތަކީ. ޑޮކްޓަރ ހަނީފް، މި ކަންކަން ދިމާވެގެން، ހާއްސަކޮށް މި ކޮވިޑުގެ ހާލަތުގަ މުސީބާތްތައް މި ޖެހުނީ ވަރަށް ގިނަ ފަހަރަށް ނަފްސާނީ ގޮތުން އަޅުގަނޑުމެންގެ ބޭފުޅުން މީހުން ދަށްވެގެން ދޭ އިނގޭތޯ. ކިހިނެއްބާ އެފަދަ ހާލަތެއްގަ މި ވިސްނުން ބަހައްޓަން މި ޖެހެނީ؟ އަސް ކިހިނެއްބާ އެކަންކަމަށް މި ސިއްހީ ގޮތުން މި ހާއްސަކޮށް ނަފްސާނީ ގޮތުން ކިހިނެއްބާ އެކަންކަމަށް މުއާމަލާތް ކުރާނެ؟ ޝުކުރިއްޔާ. އާދެ، އެނގިވަޑައިގަންނަވާނެ މިހާރު ހަމަ މުޅި ދުނިޔެވެސް އަދި ރާއްޖެވެސް މި ތަހައްމަލް ކުރަމުންދަނީ ސިއްހީ ވަރަށް ބޮޑު ކާރިސާއެއް އަދި މުސީބާތެއްގެ ތެރޭގަ. މިފަދަ ހާލަތެއްގަ އަޅުގަނޑުމެންގެ ތެރެއިން ވަރަށް ގިނަ ފަރުދުންނަށް ވަރަށް ގިނަ ހާލަތްތައް މެދުވެރިވެގެން ނަފްސާނީ ވަރަށް ބޮޑު އަސަރުތަކެއް ކުރާނެ. މިދެންނެވި އަސަރުތައް ކުރުމަށް އެކި ހާލަތް އެކި މީހުންނަށް މެދުވެރި ވެގެން ދާނެ. މިސާލަކަށް، އެމީހާގެ އާއިލާ ތެރެއިން އަންނަ ތަފާތު މައްސަލަތައް އަތުވެދާނެ. މި ހާލަތުގަ އެމީހާ މުޅި ދިރިއުޅުމަށް ކުރަމުންދާ މަސައްކަތް ކުއްލިއަކަށް ބަނގުރޫޓުވެގެން ދިޔުން، ވިޔަފާރި ބަނގުރޫޓުވެގެން ދިޔުން. އޭނާ މުޅި އާމްދަނީ އެމައްޗަށް ބިނާވެފަ އޮންނަ ވަޒީފާ ގެއްލިގެން ދިޔުން. ނުލާހިކު ކައިރިން ލޯބިން މުޅި އާއިލާ ބަލަހައްޓަމުން ދިޔަ ބައްޕަ ނުވަތަ މަންމަ ނުވަތަ ދައްތައެއް ނުވަތަ އެކުވެރިއެއް ކުއްލިއަކަށް ނިޔާވެގެން ދިޔުން. މިފަދަ ކޮންމެ ހާލަތަކީ ވެސް އިންސާނެއްގެ ހައިސިއްޔަތުން ވަރަށް ފުން އަސަރުތަކެއް ކުރާނެ ކަމެއް. އެހެންވީމަ، އެކި މީހުންނަށް މިފަދަ މުސީބާތުގެ ވަގުތުގަ މި އަންނަ ނަފްސާނީ މައްސަލަތައް ތަހައްމަލް ކުރެވިގެންދަނީ އެކި މިންވަރަށް. އެހެންވީމަ، މެޑިކަލް ގޮތުން ބަލާއިރުގަ ނަފްސާނީ މައްސަލަތައް މި ދެނެގަތުމަށްޓަކާ ދެ ކްލާސިފިކޭޝަނެއް އަޅުގަނޑުމެން ބޭނުން ކުރާނެ. އެކައްޗަކީ DSM-4 ނުވަތަ އެއީ އެމެރިކާގެ ސައިކެޓްރިކް އެސޯސިއޭޝަންގެ ކްލާސިފިކޭޝަން، އެއީ Diagnostic and Statistical Manual, 4th Edition. އަނެކައްޗަކީ ICD-10، އެއީ ވޯލްޑް ހެލްތް އޯގަނައިޒޭޝަން ކްލާސިފިކޭޝަން، އެއީ އިންޓަރނޭޝަނަލް ޑިޒީޒް ކްލާސިފިކޭޝަން 10. މި ދެ ކްލާސިފިކޭޝަންގެ މައްޗަށް ބަލާފަ، އިންސާނުންނަށް ދަތި ހާލަތުގަ ދިމާވާ ނަފްސާނީ މައްސަލަތައް މި އޮންނަނީ ވަކި ކެޓަގަރައިޒް ކުރެފަ. އެހެންވީމަ، އިންސާނުންނަށް މި ހާލަތްތައް މެދުވެރިވެގެން މި ނަފްސާނީ މައްސަލަތައް މި ދިމާވާ ސަބަބުތަކުގެ ތެރޭގަ ވަކި ކަހަލަ ސަބަބުތަކެއް އެބަ އާދެ. އެންމެ ފުރަތަމަ ސަބަބަކަށް މިވަނީ އެއީ ބަޔޮލޮޖިކަލް ފެކްޓާސްތައް. އޭގެ ތެރޭގަ މި ހިމެނެނީ ސިންގަލް ޖީން މިއުޓޭޓުން ނުވަތަ މަލްޓިޕަލް ޖީން މިއުޓޭޓުންގެ ސަބަބުން ސިކުނޑީގެ ފަންކްޝަން އަންނަ ނުވަތަ ހަށިގަނޑަށް އަންނަ ބަލިމަޑުކަމުގެ ސަބަބުން އޭނާ ސިކުނޑިއަށް އަންނަ ބަދަލުތަކާ އޭނާ ބިހޭވިއަށް އަންނަ ބަދަލުތައް. އަނެއް ގޮތަކީ އިންސާނާގެ ސިކުނޑީގެ ސްޓްރަކްޗާއަށް، ބްރޭން ސްޓްރަކްޗާއަށް ފަންކްޝަނަށް އަންނަ ބަދަލުތަކުގެ ސަބަބުން ދިމާވާ ނަފްސާނީ ހާލަތު. އެ ހާލަތުގަ ޚާއްޞަކޮށް ސިކުނޑީގެ ފަންކްޝަން އަދާކުރުމަށްޓަކާ ވަކި ޚާއްޞަ މާއްދާތަކެއް އެބަހުރޭ. ނިއުރޯ ޓްރާންސްމިޓަރސް އެބަހުރޭ. ޑޯޕަމީން ނުވަތަ އެޕިނެފްރިން، ނޯއެޑްރިނަލިން އަދި ސެރޮޓޮނިން ފަދަ މާއްދާތަކަށް އަންނަ ޗޭންޖްތަކާ އެކުގަ އިންސާނާގެ ބިހޭވިއަށް އަންނަ ބަދަލުތަކެއް އާދެ. އެއަށް ނަފްސާނީ މައްސަލަތަކަށް އަޅުގަނޑުމެން މި ބައިފަހަރު މި ކިޔަނީ. އަނެއްބައި ފެކްޓާއަކަށް މިވަނީ މީހާގެ އަޚްލާޤިއްޔާތަށް އަންނަ ބަދަލުތައް މިއަންނަނީ އޭނާގެ ދިރިއުޅުމުގަ ބޭނުންކުރާ ވަކި ކަހަލަ އާދައެއްގެ ސަބަބުން. މިސާލަކަށް ހުރެދާނެ ވަރަށް ގިނަ ރާބޯ މީހެއް، އަލްކޮހޯލް ބޭނުންކުރާ މީހެއް. އޭގެ ސަބަބުން އޭނާގެ ސުލޫކިއްޔާތަށް އަޚްލާގަށް އަންނަ ބަދަލުތަކުން ނަފްސާނީ އަސަރުތަކެއް އޭނާ ކޮށްފާނެ. އަނެއް ގޮތަކަށް ދެން މިއަންނަނީ އެންވަޔަރަންމަންޓަލް ނުވަތަ ސޯޝަލް ފެކްޓަރސް. އޭގެ ތެރޭގަ މިއަންނަނީ މި އަންނަ ޖަމާއީ މުސީބާތްތަކާ، ވަޒީފާ ގެއްލުމާ، އާއިލާ ތެރެއިންނާ، އަދި ޅަފަތުގެ އެކި ހަޔާތުގަ ދިމާވާ ސައިކޮލޮޖިކަލް މައްސަލަތަކާ މި މައްސަލަތައް. ދެން މިފަދަ ނަފްސާނީ މައްސަލަތައް އިންސާނާ ކުރިމަތިވުމުން ކިހިނެއްތޯ މީހާ ވަނީ؟ ކޮންކަހަލަ އިހްސާސްތަކެއްތޯ އޭނާ ކުރެވެނީ؟ ކުއްލިއަކަށް މީހާ ނިދިން މަހުރޫމް ވެދާނެ. އޭނާ މޭ ތެޅެން ފަށާފާނެ. މޭގަ ރިއްސަން ފަށާފާނެ. ގައިން ދިލަނަގަން ފަށާފާނެ. މީހުންނާ ވާހަކަ ދެއްކުން މަދުވެ، އެކަހެރިވާން ބޭނުންވެދާނެ. އެންމެ ފަހުން އެކަންތައްތައް ތަހައްމަލް ނުކުރެ އޭނާ އަމިއްލަ މަރުވާ ހިސާބަށް ވެސް އެކަންތައް ދިގުދެމިގެން ހިނގާދާނެ. އެހެންވީމަ، އެއްވެސް މީހަކަށް މިފަދަ ހާލަތުގަ ނަފްސާނީ އަސަރުތަކެއް ކުރާކަމަށް ވަންޏާ، ފުރަތަމަ އެ ކަންތައްތަކަށް އެމީހަކަށް އަމަލު ކުރެވޭނެ އެންމެ ފަސޭހަ ގޮތަކީ، އެއީ އޭނާގެ މުޖުތަމަޢުގެ ތެރެއިން، އާއިލާ ތެރެއިން، ދިރިއުޅުމުގެ ތެރެއިން އަންނަ ނަފްސާނީ ކަމެއް ވަންޏާ، އޭނާގެ އެންމެ ގާތް އިތުބާރު ކުރެވޭ މީހަކަށް އެ ވާހަކަ ކިޔާދެވިދާނެ. އޭރުން އޭނާގެ ސިކުނޑީގެ އެތެރެހަށީގެ ފޮރުވިފާ ހުރި ވާހަކަތައް ކިޔާދިނުން އޭނާ ސިކުނޑިއަށް އަރާމުތަކެއް ލިބިގެންދާނެ. ހިތްހަމަޖެހުމެއް ލިބިގެންދާނެ. އަނެއް ގޮތަކީ، އޭނާ އިތުބާރުކުރާ ޑޮކްޓަރަކަށް އެ ވާހަކަތައް ކިޔާދިނުން. އޭނާ ދިމާވާ ހިތްދަތިކަމާ އެ ވޭން އެ އިހްސާސް ކުރެވޭ ގޮތްތައް ކިޔާދިނުން. ސަބަބަކަށް ވަނީ އަޅުގަނޑުމެންނަށް ހަށިގަނޑަށް އަންނަ ބައެއް ބަދަލުތަކީ އެ ފަހަރެއްގަ ނަފްސާނީ މައްސަލަތަކަށް ނުވެދާނެ. އެއީ ޖިސްމާނީ މައްސަލައެއްގެ އަލާމާތަކަށް ވެސް ވެދާނެ. އެހެންވީމަ ޑޮކްޓަރަކަށް ދެއްކީމަ އިނގޭނީ މީނަގެ މި އަންނަނީ އަސްލު ނަފްސާނީ މައްސަލަތޯ ނުވަތަ އެ ހިސާބު އޭނާ ހަށިގަނޑު އުފެދިގެން އައި ޖިސްމާނީ ބަލިމަޑު ކަމެއްގެ ސަބަބުން އަންނަ އުނދަގުލެއްތޯ؟ މިސާލަކަށް ބަލަމާ ހިނގާ، އެމީހެއްގެ ކަރުގަ ތިރީބައިގަ އިންނަ ތައިރޮއިޑް ގްލޭންޑް. ތައިރޮއިޑް ގްލޭންޑުގަ އުފެދޭ ސެލްތަކަށް އަންނަ ބައެއް ބަދަލުތަކާ އެކުގަ އެމީހާގެ މޭ ތެޅެން ފަށާފާނެ، މީހާ ހިކެން ފަށާފާނެ، ނިދަން އުނދަގޫ ވެދާނެ. އެހެންވީމަ ވަރަށް ނަފްސާނީ މައްސަލަތަކަށް ވަރަށް ކައިރި މައްސަލަތަކެއް ވަނީ. ހަމައެއާއެކު ހިތުގެ ބައެއް އެރީތްމިއާތައް ކުއްލިއަކަށް މޭ ތެޅެން ފެށިފަ، މީހާ ދާހިތްލާ ގޮތްވެފަ، ނޭވާލާން އުނދަގޫ ވެދާނެ. އެހެންވީމަ ޑޮކްޓަރ ދައްކާފަ، ޓެސްޓްތައް ހަދާފަ، އެވެލުއޭޓް ކުރަން ޖެހޭނެ މި އަންނަނީ ނަފްސާނީ މައްސަލައެއްތޯ ނުވަތަ މެޑިކަލް މައްސަލައެއްތޯ. އޭގެ ފަހުން ޑޮކްޓަރ ބަލިމީހާ އަންގާދޭނީ މީ ނަފްސާނީ މައްސަލައެއް ކަމަށް ވަންޏާ، އެކަމަށް ފަރުވާ ކުރިއަށް ގެންދަވީ ގޮތް، ނަފްސާނީ ޑޮކްޓަރގެ އެހީ ހޯދާގެން ފަރުވާ ކުރުމަކީ ސަބަބުތަކުގަ ހިފެހެއްޓުމާއެކު ފަރުވާ ކުރުމަކީ ވަރަށް މުހިއްމު ކަމެއް. އެހެންވީމަ، ނަފްސާނީ މައްސަލަތަކުގަ އަޅުގަނޑުމެން މުސްލިމުން ހައިސިއްޔަތުން އެންމެ ވަރުގަދަ ފަރުވާއަކީ ކޮބާ؟ މުސްލިމުންގެ ހައިސިއްޔަތުން އެންމެ ވަރުގަދަ ހަތިޔާރަކީ އަޅުގަނޑުމެން ޤަބޫލުކުރާ ކުރުންތައް. އަޅުގަނޑުމެން ޤަބޫލުކުރަންވީ، އަޅުގަނޑުމެން ކުރިމަތިވާ ހުރިހާ މުސީބާތަކީ ވެސް، ހުރިހާ ކަމަކީ ހެއްދެވި ފަރާތުން އަޅުގަނޑުމެންނަށް އަންނަ އިމްތިޙާންތަކެއްކަމާ، އެކަންތައްތަކުގަ އަޅުގަނޑުމެން ދުޢާކޮށް، އަޅުގަނޑުމެންގެ އެންމެ ވަރުގަދަ ހަތިޔާރަކީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ދެންނެވުންކަން. އެފަރާތުގެ ހިމާޔަތާ ރައްކާތެރިކަން ނެތި، އެފަރާތު ފިޔަވާ އެހެން ފަރާތު އަޅުގަނޑުމެން ޝިފާ ނުލިބޭނެކަން. ޑޮކްޓަރަކީ ހަމައެކަނި މެދުވެރިއެއް. ﷲ މެދުވެރިކުރީ އޭނާ ޝިފާ ދެއްވުމަށް ޑޮކްޓަރެއް. އެހެނަސް ޝިފާ ދެއްވާ ފަރާތަކީ ހެއްދެވި ފަރާތްކަން. ދެވަނަ ކަމަކަށް އަޅުގަނޑުމެން ޤަބޫލުކުރަންވީ، މި ނަފްސާނީ މައްސަލަތައް އަންނައިރުގަ، ބައެއް ކުދިކުދި ބަލިތަކާ، ބައެއް މުސީބާތްތައް އަޅުގަނޑުމެންނަށް ޖެއްސުމަކީ، އެއީ އޭނާ ވަކި ކަމެއް އޭނާ ހަނދާންކޮށްދިނުންކަން. ކުޑަކުޑަ ބަލިމަޑުކަމެއް އޭނާ ހަނދާންކޮށްދެނީ، އެ ބަލި ޖެހުމުން އޭނާ އިހްސާސް ކޮށްދެނީ އެވަގުތު. އެ އިންސާނާ އޭނާ އަންގާ އެބަދޭ، ތިމަންނަ ރަނގަޅު ހާލަތުގަ ހުރިއިރުގަ، ތިމަންނަ މިވެނި ގުނަވަނަކުން ލިބުނު އަރާމާ އުފާވެރިކަން މިއަދު ކޮބާ ހެއްޔޭ؟ ތިބާ ހެއްދެވި ރައްބުގެ މަތިން ހަނދާންކޮށްބަލާށޭ. އެހެންވީމަ އޭނަ އެ ބަލިމަޑުކަން ދިމާވުން އޭނަ އެބަ ހަނދާންވޭ، ފުރިހަމަ އޭނަ ސިއްހަތުގަ ހުރިއިރުގަ، އޭނަ ﷲ ދެއްވި ނިޢުމަތުގެ މަތިން ހަނދާންކުރުމަށް އޭނަ ފުރުޞަތު އެބަދޭ ބޮޑު ބަލިމަޑުކަމެއް ކުރިން. އަޅުގަނޑުމެންނަށް އެނގޭނެ ކަހަފް ސޫރަތުގަ އެބަ އާދޭ ހާދިސާތަކެއް ދެއްތޯ؟ އެ ހާދިސާތަކުގެ ތެރެ މި އަންނަނީ ޚިޟުރުގެފާނާ މޫސާގެފާނު ވާހަކަ. މޫސާގެފާނާ ޚިޟުރުގެފާނުގެ ވާހަކާގަ ޚިޟުރުގެފާނު ނަވެއް ފޫދުއްވާލަން. އެވަގުތު މޫސާގެފާނު ވިދާޅުވަނީ، ކަލޭފާނު ތިކުރެއްވީ ވަރަށް ބޮޑު ގޯހެކޭ. އެބައިމީހުން ޣަރަޤު ކުރައްވަންތޯއޭ ތި ފޫދުއްވާލެއްވީ. އެވަގުތު މޫސާގެފާނަށް ވިސްނިވަޑައިގަތީ، އެއީ ވަރަށް ބޮޑު މުސީބާތެއް ގޮތުގަ. އެހެނަސް މާ ފަހުން އޭގެ ތަޢުބީރު ވެގެން އަންނަނީ ކިހިނެއްތޯ؟ ވަރަށް ބޮޑު މުސީބާތުން ފަހުން މާ އަނިޔާވެރި ރަސްކަލަށް އައިސް ނަވާ އެއްޗެއް ފޭރިގަނެ، އެމީހުންނަށް އިހާނަތިކޮށް ހަދާނެތީ އެވަގުތު އެކަން. އެހެންވީމަ، އަޅުގަނޑުމެން އިންސާނުންގެ ލޯމަތިން ފެންނަ ބައެއް ކުދިކުދި ކަންތައްތަކުން އަޅުގަނޑުމެން އޭގެ ފޮރުވިފައިވާ ހަގީގަތެއް ނޭނގެ. އެހެންވީމަ، އެ ހަގީގަތް އަޅުގަނޑުމެން ޖެހޭނެ ޤަބޫލުކުރަން. އަބަދުވެސް އަޅުގަނޑުމެން ހިތްތަކަށް ހަމަޖެހުން ލިބޭނީ ޤުރުއާނުގައި ވާ ގޮތުން މި އޮންނަނީ، "ألا بذكر الله تطمئن القلوب." ހިތްތަކަށް ހަމަޖެހުން ވަނީ ﷲ ހަނދުމަކުރުމުން ނޫން ހެއްޔޭ؟ އެހެންކަމަށް ވަންޏާ ކޮންމެ މުޞީބާތެއްގެ ވަގުތުގަ އަޅުގަނޑުމެން މި ދިމާވާ ނަފްސާނީ ހާލަތްތަކާ މިހުރިހާ ކަމެއްގަސް އަޅުގަނޑުމެން އެއްކަމެއް ޔަޤީން ކުރަންވީ. ދެންމެ ޑޮކްޓަރ ސައްތާރު، ޑޮކްޓަރ ސަމީރުވެސް ވިދާޅުވި ފަދައިން އޭގަ އަޅުގަނޑުމެން އެއްވެސް މީހަކަށް އަޅުގަނޑުމެން ޔަގީން ކުރަންވީ އެއްވެސް މީހަކަށް އެމީހަކަށް މަތީ މަގާމެއް ހޯދަން ނުދެވޭނެކަން، އެމީހަކަށް ރައްކާތެރިކަމެއް ނުލިބޭނެކަން، ހުރިހާ މަތީ މަގާމަކާ، ހުރިހާ ޖާހަކާ، އިއްޒަތަކާ އެއީ ހެއްދެވި ފަރާތުން އެމީހަކަށް ލިބޭ އެއްޗެއްކަން. އޭނަ އުމުރު ނެތި ވެގެން ނުދާނެކަން، އޭނަ ލިބެން އޮތް މަގާމަކާ، އޭނަ ލިބެން ހުރި މުދަލަކާ، އޭނަ ހުރި ހުރިހާ އިއްޒަތެއް ލިބިގެން ނޫނީ. މި ޕްރިންސިޕަލް އަޅުގަނޑުމެން ޤަބޫލު ކުރާ ކަމުގަ ވަންޏާ، އަޅުގަނޑުމެންނަށް ނަފްސާނީ ބަލިތަކުން ވެސް އަރާގަތުމަށް ހިތްވަރު ލިބިގެން ދާނެ. އެ ކަންތައްތައް އަޅުގަނޑުމެންނަށް ޔަގީންކަމާއެކު ކުރިމަތިލެވޭނެ. ޑޮކްޓަރ، މި ވަރަށް ތަފްސީލުކޮށް ދަންނަވާ ދެއްވާ. އެހެންނަމަވެސް، އާންމު މީހެއްގެ ހައިސިއްޔަތުން، އިނގޭތޯ؟ އާންމު މީހެއްގެ ހައިސިއްޔަތުން ކިހިނެއްބާ އެނގޭނީ މި މީހާޔަށް ނަފްސާނީ ގޮތުން އުނދަގޫވެފައޭ؟ މި އަމިއްލަ ނަފްސަށް ކިހިނެއްބާ އެނގޭނީ އަސްލު ތިމަންނަ ނަފްސާނީ ގޮތުން އުނދަގޫވެފައޭ މީ؟ ހާއްސަ ގޮތަށް ކައިރީގަ އުޅޭ މީހުންނަށް ބައެއް ފަހަރު ވަރަށް ބޮޑަށް ނަފްސާނީ ގޮތުން ވެސް މައްސަލަ ދިމާވެގެން ދާއިރު ނޭނގި ހުރެފާނެތީ މި އަލާމާތްތަކުގެ ތެރެއިން ކޮބާބާ އެންމެ ފާޅުކަން ބޮޑު ގޮތެއްގަ ދެނެގަންނާނެ ގޮތަކީ؟ ހަމަ ކުރިން ވެސް އަޅުގަނޑު ދެންނެވި ފަދައިން އެއް އާއިލާއެއްގެ ތެރޭގަ އުޅޭއިރުގަ ނުވަތަ ރައްޓެހިން ތެރޭގަ އުޅޭއިރުގަ އޭނާގެ ބިހޭވިއަރ އަންނަ ބައެއް ބަދަލުތައް ހުންނާނެ. ރައްޓެހިންނާ ވާހަކަ ދެއްކުން މަދުވުމާ، އެކަނި އިންނަން ބޮޑަށް ބޭނުންވުމާ، އެކަހަލަ ކަންތައްތައް ފާހަގަކުރަން ފެށީމަ، ވާހަކަ ދެއްކުން މަދުވުމާ، އެކަހަލަ ކަންތައް ފުރަތަމަ އެމީހަކަށް އެ އުނދަގޫތަކެއް ވާއިރުގަ އޭނަ ނުބުނެފާނެ، އޭނަ ތިމަންނައަކަށް ނުނިދޭ މިކަހަލަ. އެހެނަސް މީހުންނާ ވާހަކަ ދެއްކުން މަދުވުމާ، އެކަހެރިވުމާ، މިފަދަ ކަންތައްތައް ކައިރީގަ އުޅޭ މީހުންނަށް ފެންނަން ފެށީމަ، ފާހަގަކުރެވިދާނެ މީހުންނަށް އެބަ ބަދަލުތަކެއް އަންނަކަން. އެހެން ވެއްޖެ ކަމަށް ވަންޏާ، އެފަދަ މީހުންނަށް އަމަލު ކުރެވޭނެ ގޮތަކީ، އެ ކަންތައްތައް ދެނެގަތުމަށްޓަކާ އޭނަ އިރުޝާދީ، އެ ކަންތައްތައް ހޯދާގަތުމަށްޓަކާ މަސައްކަތް ކުރެވިދާނެ. އަދި ޑޮކްޓަރަކަށް ދައްކާ ހަދަންޖެހޭ ޓެސްޓުތައް ހެދުމުގަ އެހީތެރިވެދީ، އެ ކަންތައްތައް އެގޮތަށް ކުރިއަށް ގެންދެވިދާނެ. ޝޭޚް ސަމީރު، މި މުސީބާތްތަކާ މެދު އަންނައިރުގަ ހަމަ ބައެއް ފަހަރު ނަފްސު ވެސް އޭގެ ތެރެއަށް އެބަ ދޭ. އަނެއް ފަހަރު އާއިލާގެ ވަރަށް ގާތް، ވަރަށް ލޯބިވާ މީހަކު ވެސް އެބަ ދޭ. ވަރަށް ދެރަވާނެ، ވަރަށް ހިތާމަ ކުރަންޖެހޭ ހާލަތްތައް ވެސް އާދޭ. މިފަދަ ހާލަތްތަކުގަ ހާއްސަކޮށް ނަފްސަށް އެހެން ކަމެއް ދިމާވުމާ، އާއިލާއަށް މިހެން ދިމާވެގެންދާ ހާލަތްތައް ކިހިނެއްބާ އަޅުގަނޑުމެން ދީނީ ގޮތުން އެކަމުގަ މުއާމަލާތް ކުރަން ވިސްނުން ބަހައްޓަން ވިޔަސް؟ މި ކީރިތި ޤުރުއާނުގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އަޅުގަނޑުމެން މި މުސީބާތްތަކުގެ ވާހަކަ ބަޔާން ކުރައްވާފައި، މި ތިމަން ރަސްކަލާނގެ ތިބާމީހުން އިމްތިޙާނު ކުރައްވާނެ، ولنبلونكم بشيء من الخوف والجوع ونقص من الأموال والأنفس والثمرات وبشر الصابرين الذين إذا أصابتهم مصيبة قالوا إنا لله وإنا إليه راجعون. މި އާޔަތުގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ބަޔާން ކުރައްވާފައި ވަނީ، ތިމަން ރަސްކަލާނގެ ތިބާމީހުން އިމްތިޙާނު ކުރައްވާ ހުށީ، بشيء من الخوف والجوع ونقص من الأموال والأنفس. އެއީ ބިރުވެރިކަމާ، ބަނޑުހައިހޫނުކަމާ، މޭވާ ރޯދި ބަރަކާ، ރޯދި މަދުކުރެއްވުމާ، އަދި ނަފްސުތައް މަދުކުރައްވާ އުނިކުރެއްވުމާ، މި ކަންކަމުން މި ތިމަން ރަސްކަލާނގެ ތިބާމީހުން އިމްތިޙާނު ކުރައްވާ ހުށީ. އެއަށްފަހުގަ މި ހުރިހާ އިމްތިޙާނުތަކެއްގެ ވާހަކަ ބަޔާން ކުރާފަ، ހަމަ ވަގުތުން ބަޔާން ކުރައްވަނީ، وبشر الصابرين. ކެތްތެރިންނަށް ކަލޭގެފާނު އުފާވެރިކަމުގެ ޚަބަރު ދެއްވާށޭ. އެހެންވީމަ، އެހެން އާޔަތެއްގަ، إنما يوفى الصابرون أجرهم بغير حساب. ކެތްތެރިންނަށް ޖަޒާ ދެއްވާކަން ކަށަވަރީ ހިސާބެއް މިންވަރެއް ނެތި. އެއީ ވަރަށް ހުޅުވާލެވިފައި ހިސާބެއްގެ މާނައަކީ ދަރުމަޔާ ސަބަބުން. ދެން އެއަށްފަހުގަ މި އަންނަނީ، الذين إذا أصابتهم مصيبة قالوا إنا لله وإنا إليه راجعون. އެބައިމީހުންނީ، އެބައިމީހުންނަށް މުޞީބާތެއް ލާގެންފިއްޔާ، މިފަދައިން ބުނާ މީހުންނޭ. إنا لله وإنا إليه راجعون. ތިމަންމެން ވަނީ ﷲ ގެ ޙަޟްރަތުން. އޭގެ މާނައަކީ ތިމަންމެންގެ ނަފްސުތަކާ، ތިމަންމެންނަށް ދެއްވި ހުރިހާ މުދަލަކާ، ދަރިންނާ، ހުރިހާ ނިޢުމަތެއް އެއީ ﷲ ދެއްވި އެއްޗިއްސޭ. وإنا إليه راجعون. ތިމަންމެން އެނބުރިދާނީވެސް އެކަލާނގެ ޙަޟްރަތަށޭ. އެހެން މީގަ އަނެއް އަޅުގަނޑުމެން އަމިއްލައަށް ހޯދި އެއްވެސް އެއްޗެއް. އެހެން ނޫންތޯ؟ އަޅުގަނޑުމެންގެ މަސައްކަތަކުން ހޯދި އެއްޗެއް ގެންދެވީކީ ނޫން، އަނެއްހެން ބަލާފިއްޔާ. މަސައްކަތަކީ އަސްބާބު. އެހެން މިތަނުން މި އެނގޭ ކަމަކީ ދަރިޔަކު ވެސް އެއީ ﷲ ދެއްވި އެއްޗެއް ﷲ ގެންދެވީ. މުދާ ވެސް ﷲ ދެއްވި އެއްޗެއް ﷲ ގެންދެވީ. އަޅުގަނޑުމެންގެ ގުނަވަނެއްގެ ނިޢުމަތް އެ ލޮލުގެ ފެނުން ކަމުގަ ވެސް، އަދި ކިޑްނީ ކަމުގަ ވެސް، އެތެރޭ ގުނަވަނެއް ކަމުގަ ވެސް، ކޮންމެ އެއްޗެއް ވެސް، އެ އެއްޗެއްގެ ޞަލާޙިއްޔަތު ﷲ ކަނޑައަޅާފަ މުއްދަތަށް އޭތި ހަމަވީމަ ﷲ މި ގެންދަވަނީ. އެހެންވީމަ، މި އަސާސްގެ މައްޗަށް އަސްލުގަ ހިތްހަމަޖެހުން މިޔާގެ މި އަންނަނީ، މުއާމަލާތް މި އަންނަނީ. ﷲ ތަޢާލާ ދެއްވި އެއްޗެއްކަން އެކަލާނގެ ގެންދެވީ. އެހެން އަޅުގަނޑުމެންނަށް ފެންނާނެ މި އަޞްޙާބުބޭކަލުން ތެރޭ ހިނގާ ހާދިސާތަކުގަސް ބޭފުޅަކު އެބޭފުޅެއްގެ އަރިހުގަ ގެންގުޅުއްވި ހަމަ ދަރިކަލެއް ދެން ނަބިއްޔާ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމަ ފެނިވަޑައިގަންނަވާ މި އެ ބޭކަލަކު އެ ދަރިފުޅު ގުޅުއްވާތީ. ދެން އެ ދަރިކަލުން އަވަހާރަ، އެ ދަރިކަލުން އެ ބޭފުޅަކާއެކު ފެނިވަޑައި ނުގަންނުވާން ފެއްޓީމަ، އެ ދަރިކަލުންނާ ބެހޭ ގޮތުން ކިހިނެއްތޯ ވީ ސުވާލު ކުރެއްވި. ދެން އެ ދަރިކަލުން ނިޔާވެ ދިޔަ ވާހަކަ އަޞްޙާބުބޭކަލުން ދެންނެވި. ނަބިއްޔާ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމަ އެ ދަރިކަލުންގެ ވާހަކަ އޭނާ ސުވަރުގެއިން ވަންނަ ކޮންމެ ދޮރުކޮޅަކުން އޭނާ އޭނާގެ އިސްތިޤްބާލު ކުރާނެ ވާހަކަ. އެއީ ނިޢުމަތް. އަނެއްކާ އެހެން ހާދިސާ، ވަރަށް މަޝްހޫރު ހާދިސާއެއް މީ. މި ނަބިއްޔާ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމަ ޙަދީޘް ބަސްފުޅު ބަޔާން ކުރާފައި، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ މި މީހެއްގެ ދަރިއެއްގެ ފުރާނަ މަލާއިކަތުން ހިއްޕެވީމާ، އެކަލާނގެ މަލާއިކަތުންނަށް ވަޙީ ކުރައްވައި، މި ތިޔަބައިމީހުން ތިޔަބޭކަލުން އޭނާގެ ދަރިފުޅުގެ ފުރާނަ ހިއްޕެވީހޭ، އޭނާގެ ހިތުގެ މޭވާ ނެންގެވީ ހެއްޔޭ؟ ﷲ ދެނެވޮޑިގެން މި ފުރާނަ ހިއްޕޭ، އެކަލާނގެ އަމުރުފުޅަށް ހިއްޕަވަނީސް. ދެން މި އެބޭކަލުން ދަންނަވާނެ އާދޭހޭ. ދެން މި ﷲ ތަޢާލާ ވަޙީ ކުރައްވާ އޭނާ ކީކޭހޭ ބުނީ؟ އޭނާގެ ދަރިފުޅުގެ ފުރާނަ ހިއްޕެވީމާ، އޭނާ ކީކޭހޭ ބުނީ؟ ދެން މަލާއިކަތުން މި ދަންނަވަނީ، حمدك واسترجاك. حمدك واسترجاك. އިބަ އިލާހަށް ޙަމްދު ކުރިއޭ، ޙަމްދު ކުރިއޭ، އޭގެ މާނައަކީ ބުންޏޭ، الحمد لله. އެއަށްފަހުގަ ދެން ބުންޏޭ، إنا لله وإنا إليه راجعون. އަޅުގަނޑު މި ކިޔަނީ، إنا لله وإنا إليه راجعون. އަދި އޭގެ ކުރީގަ އެ ބޭފުޅަކު ވިދާޅުވަނީ، الحمد لله. އޭގެ މާނައަކީ، މުޞީބާތައް، މުޞީބާއިން އެއީ ލައްޒަތެއްކަމުގަ މި ވަނީ. އެހެން ނޫންތަ؟ މިހާރު މީހަކު މީހެއްގެ ދެކެ ލޯބިވެއްޖެޔާ، އެ މީހެއްގެ ލޯބި ހާސިލު ކުރުމަށް އޮތް ކަމަކީ ކޮންމެ ޤުރުބާނެއް ދިނުން ކަމުގަ ވިޔަސް އެ ދޭ ޤުރުބާނެއް ވާނީ އޭނަ ލިބޭ ލައްޒަތަކަށް. އަޅުގަނޑު މި ދަންނަވަނީ، ދަންނަވަން ޖެހެނީ، އިބަ އިލާހު އަޅުގަނޑުމެން ރުއްސަވާވޮޑިގަތުން އޮތީ، އަޅުގަނޑުމެންގެ މުދާ ގެންދެވޭނެ ކަމުގަ ވާނަމަ، އަޅުގަނޑު މިތިބީ ރުހިގެން. އެ ރުއްސެވުން ލިބެން އޮތީ އަޅުގަނޑުމެންގެ ދަރިން އިމްތިޙާނެއް ގޮތުން ގެންދެވުން ކަމުގަ ވާނަމަ، އެއްވެސް އަޅުގަނޑު މިތިބީ ރުހިގެންނޭ. އެހެންނޫންތޯ ބޭނުންވާ ކަމަކީ. އެހެންވީމަ އެ ފަހުން އޭނަ އުފާ ކުރާނެ. ދެން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ މި އަންގަވަނީ، ابنوا لعبدي بيتا في الجنة وسموه بيت الحمد. ތިމަން ރަސްކަލާނގެ އަޅާ ސުވަރުގޭ ގަނޑުވަރެއް ބިނާ ކޮށްދެއްވާށޭ. އެ ގަނޑުވަރަށް ޙަމްދޭ ކިޔާ ނަން ދެއްވާށޭ. އެއީ މުޞީބާތެއް ޖެހުނީމަ އޭނަ މި އުފާ އަދި ކުރީ. ﷲ ތަޢާލާ އޭނަ ދެއްވި ދަރިއަކު ގެންދެވީ. އެ ދަރި ޤިޔާމަތްދުވަހު އޭނަ ޝަފާޢަތްތެރިވާނެ. ދަރިން ނެތުނީމަ ހިތާމަ ދުނިޔޭގަ ވޭ. އެހެންނަމަވެސް އެ ކެތްތެރިވި. ސުވަރުގެ ވަދެވޭއިރުގަ އެ ދަރިފުޅު އޭނަ އިސްތިޤްބާލު ކުރޭ. އެ ދުވަހުގަ ހިތަށް އަރާނެ ތިމަންނަގެ ހުރިހާ ދަރިން ވެސް މިގޮތަށް ކުރީބައިގަ އައިސް މިތާ ތިބިނަމައޭ. އެހެންނޫން. އެހެންވީމަ އެއީ އަސްލުގަ އެ ގަބޫލު ކުރަން ޖެހޭ ގޮތަކީ. މާނައަކީ ﷲ ދެއްވި ނިޢުމަތްތަކޭ، އެކަލާނގެ އެ ނިޢުމަތްތަކުގެ މި މަޤްޞަދު ހާސިލު ކުރުވާފަ އެކަލާނގެ ގެންދަވަނީ. އެހެން އަޅުގަނޑުމެން ރުހުން މީގަ އެއީ އަސްލު ހަގީގަތުގަ އޮންނަން ޖެހޭ ކަމެއް. ޑޮކްޓަރ، މި ހަމަ މިފަދަ ހާލަތު ހާއްސަކޮށް މުޅި ދުނިޔެއަށް ބެލި ކަމުގަ ވިޔަސް އެކި ތަންތަނަށް އެކި މި ކަންކަން މި ދިމާވަނީ. ދިވެހިރާއްޖޭގެ ހާލަތަށް ވިސްނާއިރު ހަމަ އެކި ރަށްތަކަށް ވެސް އެކި ހާލަތްތަކު އެކި ވަރަށް މި ކަންކަން މިކަން މި ދިމާވަނީ. އެހެންވީމަ ކިހިނެއްބާ މުޖުތަމަޢަށް މިކަން ނޫނީ ރަށަކަށް އެކަން މި ހާއްސަކޮށް މުޞީބާ ނޫނީ މި ބަލިމަޑުކަން އައިމަ އެކަން އެ އަންނަ އުސޫލުތަކާ އަންނަ ކަންކަމުގެ ސަބަބުން އަދި ހާއްސަކޮށް މުޅި ގައުމެއްގެ ހައިސިއްޔަތުން މި ކަންކަން އައިމަ އެ ގައުމުގެ އެ އޮންނަ ޖުމްލަ އުސޫލުތަކަށް ނުވަތަ ކަންތައް ވެގެންދާ ގޮތަށް މި އަންނަ ބަދަލުތަކާ ހުރެ އެވާ ދަތިތަކާ ދެންވެސް ކަންތައްތަކީ އެއާ މުއާމަލާތް ކުރާ އަޅުގަނޑުމެން މުސްލިމު ހައިސިއްޔަތު. މީގަ އެންމެ ފުރަތަމަ ދެން އަޅުގަނޑު މި އަސްލު ތީގެ ޖަވާބު ދިނުމުގެ ކުރިން އެއްޗެއް ދަންނަވާލަން. މިހާރު އަބަދުވެސް މާތް ﷲ މެދު ހެޔޮކޮށް ހީކުރަންޖެހޭ. ދެން ޤުދުސީ ޙަދީޘެއްގަވެސް އައިސް އޮންނާނެ. ދެވަނަ އެއްޗެއް އެއްބަޔަކު އަނެއްބަޔަކަށް އެހީތެރިވުން ވަރަށް މުހިންމު. އެއީ މުއުތާ ހަނގުރާމައިގެ ދުވަހު ކަލޭ ޖައުފަރުގެފާނު ޝަހީދުވުމުން ރަސޫލު ޙަދީޘް ކުރި އެގެޔަށް ކާއެއްޗިހި ގެންދާށޭ، އެމީހުންނަކަށް އެކަމެއް ނުވާނެ މިއަދަކު. އެ އެހީތެރިކަން އެބައޮތް. ދެން މުޅި ގައުމަށް އަސްލުގަ މިކަހަލަ ކަމެއް އަތުވެއްޖިއްޔާ އެބަޖެހޭ އެއްބައިވަންތަކަން އެއީ ވަރަށް މުހިންމު ކަމެއް. އެކަކު އަނެކަކަށް އެހީތެރިވުން. މިކަހަލަ ކަމެއް އަސްލުގަ ކުރިން ދެން ކަންތައް އަބަދުވެސް މުޞީބާތްތައް އަންނާނެ. އަޅުގަނޑުމެން އަޙްޒާބު ހަނގުރާމަ ވިސްނާލެވިދާނެ، ޝޭޚް ސަމީރު ވެސް ވިދާޅުވެއްޖެ ވާހަކަ. އަޙްޒާބު ހަނގުރާމަޔަކީ ދެން މުސްލިމުންނަށް ޖެހުނު ވަރަށް ބޮޑު އިމްތިޙާނެއް އެއީ. އެ އިމްތިޙާނުގަ ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމަ ގަސްތު ކުރެއްވި މަދީނާގެ މި އަޅާ މޭވާގެ ތިންބައިކުޅަ އެއްބައި ދީފަ، ޣަޠަފާނު ޤަބީލާ ދީފަ ޞުލްޙަވާން ވެސް. އަނެއްކާ ޤުރުއާނުގައި އިންނަނީ އެ ބަޔާން ކުރަމުން، "وإذ زاغت الأبصار وبلغت القلوب الحناجر." ވާހަކަ ލޯތައް ހުރީ ދިމާއަށް ހުއްޓިފައި. ބިރުން ގޮސް އެހެން ދިމާއަށް ބަލައެއް ނުލެވޭ، އެމީހުން ވަދެފާނެތީ. ހިތްތައް ހުރީ ކަރުވަޅަށް އައިސްފައި، ލަގޮނޑިއާ ހަމައަށް އައިސް، އެހާ ބިރު. ދެން އަނެއްކާ، ދެން ޝޭޚް ސަމީރު ވެސް ވިދާޅުވި، "هنالك ابتلي المؤمنون." މުއުމިނުން އިމްތިޙާނު ކުރެވުނު. ވަރަށް ގަދަޔަށް ﷲ ތަޢާލާ އިމްތިޙާނު ކުރެވިއްޖެ، ދެން އޭގެ މާނައަކީ ވަރަށް ގަދަޔަށް އިމްތިޙާނު ކުރެވުނޭ. އެހެންވީމަ އެ ގަޑީގަ ވެސް މި މުނާފިޤުން މި އުޅުނީ ދެކޮޅަށް. އެ މުނާފިޤުން ވާހަކަ ދައްކަން ފެށީ މާތް ﷲ އާ އެކަލާނގެ ރަސޫލާ ހަމަ މުޅިން ދޮގު ވަޢުދުތަކެކޭ ތިމަންމެންނަށް ކުރެއްވީ. އެއްޗިހި ކިޔަން ފެށީ. ދެން އައިސް މި އެމީހުން ގޮވަން ފެށީ، يا أهل يثرب لا مقام لكم فارجعوا، މަދީނާގަ އަހުލުވެރިން ތިޔަބައިމީހުންގެ ވެސް ހައިސިއްޔަތެއް ނެތި އަވަހަށް ދޫކޮށްފަ ދާށޭ. އޭގެ މާނައަކީ އެއްބައިވަންތަކަން ނުދޭށޭ މުންނަ. އަޅާ ވާހަކައިގެ ބޭކަ އެބައި ދާށޭ. އެ މީ އަސްލުގަ މި ކަހަލަ ކަންތައްތަކުގަ އަސްލު މުނާފިޤުން މި ކަހަލަ އެއްބައިވަންތަ ވާންވީ އިރު މުނާފިޤުން ކަންތައް ކުރި ގޮތް. ދެން ހަމަ އެގޮތަށް މަލާމާތް ވެސް ކުރީ. މިސާލަކަށް ރަސޫލު ޞައްލަﷲު ޢަލައިހި ވަސައްލަމަ ވިދާޅުވޭ ކިސްރާގެ ޚަޒާނާ ލިބޭނެ ތިމަންމެންނަށް މިއުޅެނީ ފާޚާނައަށް ދާން ބޭރަށް ނުކެރިގެންނޭ މިއުޅެނީ. މިކަހަލަ ކަންތައްތަކެއްގަ އުޅުނީ. މީގަ އެންމެ މުހިންމު ކަމަކީ އަހަރެމެން އެއްބައިވަންތަވުން. ދެން ހަމަ އެގޮތަށް މި އެހެން އާޔަތެއްގަ ހަމަ އަޙްޒާބް ސޫރަތުގަ لئن لم ينته المنافقون والذين في قلوبهم مرض والمرجفون في المدينة لنغرينك بهم. މި ދޮގު ޚަބަރު އެއްޗިހި ފެތުރުން ހުއްޓާލަން އެބަޖެހޭ. މި އާޔަތުގަ މިއޮތީ އެބަ މުނާފިޤުންނާ އެބައެއްގެ ހިތްތަކުގަ ބަލިމަޑުކަން ހުރި މީހުންނާ ދޮގު ޚަބަރުތައް ފަތުރާ މީހުން މުއުމިނުންގެ ތެރޭގަ އެކަން ނުހުއްޓާފިއްޔާ لنغرينك بهم، ތިމަން ﷲ ތަޢާލާ ކަލޭގެފާނު އެމީހުން މައްޗަށް ބާރުވެރި ކުރައްވާނަމޭ. ދެން އެމީހުންނަކަށް މަދީނާއަކު މަދު ކުޑަ ވަގުތުކޮޅަކަށް ނޫޅެވޭނެ، ލޯނެއްލެއްވިގެން ވާ ހާލުގައި. މި ދޮގު ޚަބަރު އެއްޗިހި ފެތުރުމުން އެބަޖެހޭ، ވަރަށް ރައްކާތެރިވާން އެބަޖެހޭ. މި ދެން ފަހު ޕޮއިންޓު. މީގެ އަސްލު ފަހު ޕޮއިންޓެއް އަޅުގަނޑު ދަންނަވާނީ އަސްލު ކުޑަ ވާހަކަ. އިންސާނުންގެ ޠަބީޢަތް ބައެއް އަންނަ ރުޅީގަ ދެކޮޅު ހެދުން. ކުޑަކުޑަ ހިނގާފަ ކުޑަ ވާހަކައެއް ދެން، މަޝްހޫރު ވާހަކައެއް. މީހަކު އެއްދުވަހު މިސްކިތެއް ކައިރިން ދަނިކޮށް، ދެން ބަންގި ގޮވަން ފެށިއްޔާ މީނަ މިއެރީ މިސްކިތަށް. އިމާމް މީހާ ބަންގި ގޮވައިފި، ނަމާދަށް އެކަކު ވެސް ނައި. ނައިމަ ދެން މީނަ ބުނަނީ އިމާމް މީހާ ކައިރީގަ އަދި އެއްފަހަރު ބަންގި ގޮވަން ވީ ނޫން ހެއްޔޭ؟ ބުނީ އިމާމް މީހާ ދެވަނަ ފަހަރަށް ބަންގި ގޮވާ. ހަމަ ބަންގި ގޮވުމާ އެއްކޮށް މީހުންތައް މިސްކިތަށް އަތުވެއްޖެ. އައިސް އޭނަ ދެވަނަ ތީ ސުންނަތާ ޚިލާފޭ، ތި ކުރީ ޙަރާން ކަމެކޭ، ތި ފިތުނަ ފަސާދަ އުފައްދަނީއޭ. މިގޮތަށް ހުރިހާ މީހުން އައިސް އެއްޗިހި ކިޔަން ފެށީމަ، އެއްކަލަ މީހާ ހުރެފަ ބުނަނީ ބައިބަލާށޭ، ނަމާދަށް ގޮވީމަކަށް އެކަކު ވެސް ނައޭ. އެއްޗިހި ކިޔަންވީމަ ހުރިހާ މީހުން އަތުވެއްޖެ. ޒުވާބު ކުރީމަ ހުރިހާ ވެސް އަތުވެއްޖެ. މި އަސްލުގަ މުއުމިނުންގެ އަސްލުގަ ސިފަތަކުގެ ތެރެއިން ސިފައެއް ނޫން މި ހުންނަނީ. ޑޮކްޓަރ، މި އަޅުގަނޑުމެން މި ހާލަތު މި އައިމަ އެންމެ ބޮޑަށް އަޅުގަނޑުމެންނަށް މި ފާހަގަވާ ކަމަކީ ނުވަތަ ދިމާވާ އެއްކަމަކީ މީ އަޅުގަނޑުމެންގެ ވަރަށް ގާތް މީހަކު މަރުވެގެން ބަލިވެގެން ދިޔަސް ޒިޔާރަތްކޮށްލެވޭކަށް ނޯވޭ. ނޫނީ އަޅުގަނޑުމެންގެ ހަމަ ތިމާގެ މީހުން ނޫނީ އެންމެ ގާތް މީހަކަމުގައި ވެސް ޚާއްޞަ ގޮތެއްގަ މި ކަންކަމު ތެރޭ ހަރަކާތްތެރިވާ މީހަކު ވަރަށް ބިޒީކޮށް ކަންކަމު ތެރޭގަ އުޅެނީ. ދެން ގިނަ ފަހަރު ހަމަ ބައްދަލުވާން އުނދަގޫވޭ. މިސާލު ވަރަށް ދެރަވޭ ދެއްތޯ؟ ދެރަވެގެން ދާއިރު ކިހިނެއްބާ މިކަންކަމުގަ މި ކިހިނެއްބާ ވިސްނުން ބައްޓަން ހަމަ ގޮތަށް ދެރަވެގެން ގޮސް ހަމަ ބައެއް ފަހަރަށް މި ނިޒާމު އޮންނަ ގޮތާ މެދު ވެސް ހިތްހަމަ ނުޖެހިގެން އެއްޗިހި ބުނެތަން އާދެ. އާދެ، އެނގިވަޑައިގަންނަވާނެ މިހާރު ބަލިމަޑުކަމަކީ މިއަދު ދުނިޔެއަށް މި ކުރިމަތިވެފައިވާ ބަލިމަޑުކަމަކީ އަދި ގައުމީ ނިސްބަތުން ބަލާލި ކަމުގަ ވިޔަސް ހުރިހާ މުޖުތަމަޢުގެ ލާބަޔާ މަންފާޔަށް މުޅި ޞިއްޙީ ދާއިރާ އެ މަސައްކަތް ކުރަނީ. އަޅުގަނޑުމެންނަކަށް މަސައްކަތަކެއް ނުކުރެވޭނެ ވަކި ފަރުދެއްގެ ލާބަޔަކަށް. މިއަދު އަބަދު ޞިއްޙީ ދާއިރާގަ ހުރިހާ ޑޮކްޓަރުންނާ ދޭތެރޭގަވެސް ބަލިމީހުން ހިތްތަކުގަ އޮންނަން ޖެހޭނެ ޔަޤީންކަމެއް. ހަގީގަތުގަ ހުރިހާ ޑޮކްޓަރުން ވެސް ބަލިމީހުންނަށް މި ކޮވިޑުގަ ވެސް އަދި އެހެން ބަލިތަކުގަ ވެސް ފަރުވާ ކުރާ އިރުގަ ޑޮކްޓަރުންނަށް ލިބޭ އެންމެ ބޮޑު ހިތްހަމަޖެހުމަކީ ބަލިމީހާ އެ ބަލިން ޝިފާ ލިބިގެން ހޮސްޕިޓަލުން ނުވަތަ އެ ބައްޔަށް ޝިފާ ލިބިއްޖެ ކަމުގެ ވާހަކަ ބުނަމުންދޭ އުފާވެރި ޚަބަރު. އެއަށްވުރެ ބޮޑު އުފާވެރި ޚަބަރެއް ޑޮކްޓަރަކަށް ނާދޭ، ހިތްހަމަޖެހުމެއް ނުލިބޭ. ހަމަ ބަލިމީހާގެ އާއިލާއާ އެއްގޮތަށް ޑޮކްޓަރުން އަޅުގަނޑުމެން ވެސް ކިތަންމެ ފަހަރަކު އަޅުގަނޑުމެންގެ ކުރިމަތީގަ ހާޓް އެޓޭކް ޖެހިގެން އައިމަ، ކާޑިއަކް އެރެސްޓް ވެގެން އައިމަ، އެ ބަލިމީހުން ސަލާމަތްކުރަން ޑީސީ ޝޮކް ދީ، ސީޕީއާރް ދީ، ދެވެން އޮތްހާ ފަރުވާއެއް ދެމުން ދާއިރުގަވެސް އެ މަރުވަމުން އެދަނީ އާއިލާއެއްގެ، ކޮންމެސް އާއިލާއެއްގެ ވަރަށް މުހިއްމު މެމްބަރެއް، ބައްޕައެއް، މަންމައެއް، ދައްތައެއް. އެފަދަ ހާލަތުގަ އަޅުގަނޑުމެންނަށް ވެސް ހަމަ ގިސްލާ ރޮއެ. އެއީ އަޅުގަނޑުމެން އެހާ ބޮޑަށް އެ ބަލިމީހާގެ ފުރާނަ ރައްކާތެރި ކުރުމަށްޓަކާ ވެވުނު ހުރިހާ މަސައްކަތެއް ކުރިއިރު ފުރާނައިގެ ގެއްލިގެން ދާ ހިނދު ޑޮކްޓަރުން ވެސް ވަރަށް ފުން އަސަރުތަކެއް ކުރޭ. އެހެންވެ މި ކޮވިޑް ހާލަތުގަވެސް، ކޮވިޑް ފެސިލިޓީތަކުގަވެސް ހުރިހާ ޑޮކްޓަރުން ވެސް މަސައްކަތް ކުރަނީ ހަމަ މިދެންނެވި ނިޔަތުގަ، ރަނގަޅު ނިޔަތުގަ. އަޅުގަނޑު ގަބޫލެއް ނުކުރަން އެއްވެސް ޑޮކްޓަރަކު ބަލިމީހަކާ ދޭތެރޭގަ ނިހާނެތިކޮށް ކަންތައް ނުކުރާނެ. އެއީ ޑޮކްޓަރުންގެ އެތިކްސްއާ ޚިލާފު ކަމެއް. އެހެންވީމަ، ޑޮކްޓަރުން ވެސް އަދި ހުރިހާ ފެސިލިޓީތަކާ ބަލިމީހުންނާ ދޭތެރޭގަ އޮތް އެންމެ ރަނގަޅަކަށް މަސައްކަތް ކުރަމުން ދާނީ ބަލިމީހާ ފުރާނަ ސަލާމަތް ކޮށްދިނުމަށްޓަކާ. އެއީ ޑޮކްޓަރުން ވެސް އަދި މުޅި ޞިއްޙީ ދާއިރާ ވެސް ލިބޭ އުފާވެރި ކަމަކަށް ވާތީ. ދެން އަޅުގަނޑުމެންނަށް މި ދަނޑިވަޅުގަ ބަލިމީހާ ކައިރީގަ ނުހުރެވުނަސް، އަޅުގަނޑުމެން ހިތާ ހިތުން ޑޮކްޓަރުންނަށް އިތުބާރުކޮށްފަ ކުރަންވީ. އެއީ އަޅުގަނޑުމެންނަށް މިހާރުގެ ވަސީލަތްތަކާ އަދި ފޯނުގެ ވަސީލަތްތަކާ ބޭނުންކޮށްގެން ވެސް ދޭތެރެ ފޯނުކޮށް ބަލިމީހާގެ ހާލު ބަލާ ހެދިދާނެ ބަލިމީހާ ކައިރީގަ ނެތަސް. ސަބަބަކީ ބަލިމީހާ ކައިރިއަށް ގޮއްސިއްޔާ އަނެއްކާ އޭގެ ސަބަބުން އިތުރު ބަޔަކަށް އެ އިންފެކްޓްވެ، އާއިލާގެ އިތުރު ބަޔަކަށް އެ ބަލިމަޑުކަން ގޮސް އިހާނާތްތެރިކަން ލިބި، އިތުރު މާޔޫސްކަމެއް ލިބުމަށްވުރެ، އެ ކަންތައްތައް މިހާ ރޭވިފައި ގޮތުން އޮތުމަކީ އަޅުގަނޑު ދަންނަވާނީ، އެ ފަރުދީ ގޮތުންނާ އެ މުޖުތަމަޢުގެ މަސްލަހަތަށްޓަކާ ރޭވިފަ އޮންނަ ގޮތްގޮތެއް. އެހެންވީމަ އަޅުގަނޑުމެން އަބަދުވެސް ހަނދާން ބަހައްޓަން ވާނެ، އަޅުގަނޑުމެން ގައުމެއްގެ އެ އޮންނަ ސިއްހީ މައްސަލަތަކުގަ އެ އޮންނަ ކުދިކުދި މައްސަލަތަކުގަ އަޅުގަނޑުމެން މައްސަލައަކަށް ނަގައިގެން، ހިފައިގެން އެކަމަށް ދޭތެރޭގަ ފާޑުކިޔަން ވެއްޖިއްޔާ، އަޅުގަނޑުމެންނަށް އެ މައްސަލަ ހައްލުވުމަށްވުރެ ބޮޑަށް އޭގެ ލިބޭ ގެއްލުން މާ ބޮޑުވެދާނެ. އެހެންވީމަ އަޅުގަނޑުމެން އަބަދުވެސް ސަރުކާރުން އެ އަޅުއްވާފަ އޮންނަ ފިޔަވަޅުތަކާ އަޅުގަނޑުމެންގެ ސިއްހީ ދާއިރާގަ މިއޮތީ އެންމެ މުހިއްމު ކަމަކަށް މި މައްސަލަ ކޮންޓްރޯލް ކުރުމަށް ހެލްތް ޕްރޮޓެކްޝަން އެޖެންސީ ފުދޭވަރަކަށް ތަނަވަސް އިލްމީ ބޭފުޅުންތަކެއްގެ މައްޗަށް އެކުލެވޭ އެޖެންސީއެއް އެއީ. އެހެންކަމަށްވަންޏާ އެ އެޖެންސީން އެ ރާވާ ދެއްވާ މައުލޫމާތަކަށް އިތުބާރު ކޮށްގެން، އެކަންތައްތަކީ އެއީ އަޅުގަނޑުމެން އެންމެންގެ ރައްކާތެރިކަމާ އެ ކަމަށް އޮތް ފިޔަވަޅުތަކެއް ގަބޫލުކޮށްގެން އަޅުގަނޑުމެން ކުރިއަށް ދެވޭނަމަ، އަޅުގަނޑު ދަންނަވާނީ ބަލި ކޮންޓްރޯލް ކުރަން ވަރަށް ފަސޭހަ ވާނެ. އިސްލާމް ދީނުގަ އޮންނަނީ އަޅުގަނޑުމެންގެ ދީން، އަޅުގަނޑުމެން ރަސޫލާގެ ސުންނަތުންނާ އަންގާދީފައިވާ ރިވެތި ތަރުބިއްޔަތަކީ އަޅުގަނޑުމެން އަމިއްލައަށްވެސް އަޅުގަނޑު އެހެން މީހުންނަށް އުނދަގޫ ނުކުރުން. އެއީ މިސާލަކަށް ބަލަމާ ހިނގާ ބައިވަރު އެޕާޓްމަންޓްތައް ހުންނަ ކޮމްޕްލެކްސްއެއް. އެ ކޮމްޕްލެކްސްގަ ލިފްޓަށް އެކަކު އަރާފާނެ މާސްކު ނާޅާ. އަނެކަކު އަރާފާނެ މާސްކު އަޅައިގެން. އެހެންކަމަށް ވަންޏާ ދީނީ ނަޒަރަކުން ބަލާއިރުގަ އަޅުގަނޑު ގަބޫލު ކުރަނީ މާސްކު އަޅައިގެން އޭނަ އެވަގުތު ހުންނަ ހުރުމަކީ އޭނަ ކުރާ ހެޔޮކަމެއް. ސަބަބަކީ އޭނާގެ ނޭވާގެ ޒަރީއާއިންނާ އޭނާ ކިބައިން އެހެން މީހުންނަށް އެ ވައިރަސް ފެތުރުން އެބަ ހުއްޓުވާދޭ. އެހެންވެ ދީނީ މިންގަނޑު ބަލާއިރު އޭނަ އެ ކުރެވެނީ ހެޔޮކަމެއް. އެހެންނޫންތޯ؟ ހަމަ އެހެންމެ މާސްކު ނާޅާ ހުންނަ މީހާގެ ސަބަބުން އޭނަ އެހެން މީހުންނަށް އެބަ ގެއްލުންތަކެއް އޭނަ ނޭނގިވެސް އެބަ ދެވޭ. އެހެންނަމަވެސް ދީނީ ވިސްނުމަކީ އެހެންވީމަ لا ضرر ولا ضرار. އެހެންނޫންތޯ؟ ގެއްލުން ދިނުމެއް އަދި ގެއްލުން ލިބިގަތުމެއް ވެސް ނެތޭ. މި ނިސްބަތުން ބަލާފަ އަޅުގަނޑުމެން މުޖުތަމަޢުގެ އެޅިފަ ހުރި ސިއްހީ ގޮތުން އަޅާފަ ހުރި ފިޔަވަޅުތަކަށް ރަނގަޅަށް ބޯލަނބާ، ގައިދުރުކަމާ، ބައިވަރު މީހުން އެއްވެގެން ކުރެވޭ ތަފާތު ކަންތައްތަކަށް ހުއްޓާލުމަށް މި ކަންތައްތައް ކުރެވިގެން އަޅުގަނޑުމެން މަސައްކަތް ކޮށްފިނަމަ، އަޅުގަނޑު ދަންނަވާނީ އަޅުގަނޑުމެންނަށް މި ބަލިމަޑުކަމުން އަރައިގަނެވޭ، އަޅުގަނޑުމެންނަށް އުފާ ފާގަތިކަމާއެކު ކުރިއަށް ދިނުމުގެ އަބަދުވެސް އުއްމީދެއް އެބައޮތޭ. އުސްތާޛް ސަމީރު، އަޅުގަނޑުމެންނަށް އެންމެ އުނދަގޫވި އެއް މި ކަމަކަށް އަޅުގަނޑުމެންނަށް ފަހުން ފެނިގެން މިދިޔައީ، ޚާއްޞަކޮށް ދިވެހި އަޅުގަނޑު މުސްލިމް ރައްޔިތުންނަށް އެންމެ އުނދަގޫ ހިތްދަތިވި އެއް މަންޒަރު ފެނިގެން މިދިޔައީ މިސްކިތްތަކުގެ ޖަމާޢަތްތައް ހުއްޓާލަން ޖެހުން. މި އަޅުގަނޑުމެންގެ މި އެއްވެސް މީހެއް ބޭނުންވާ ގޮތެއް ވެސް ނޫން. ހަމަ އެގޮތަށް އެކަން ވެގެން ދިޔަ ވަރަށް ފޫހިތަކެއް ވެސް އާންމު ގޮތެއްގަ ދިވެހިންނަށް ހަމަ ދުނިޔޭގެ މުސްލިމުންނަށް ވެސް ހަމަ ކުރި. ދެން ހަމަ ހިތަށް ބައެއް ބޭފުޅުން ހަމަ ސުވާލު އުފެދޭ ހަމަ ޖެހިދާނެ ބާއޭ މިސްކިތް ޖަމާޢަތް ހުއްޓާލާ ހިސާބަށް ގޮސްފާނެ ބާއޭ؟ މި ކިހިނެއް ވެގެން ބާއޭ ދީނީ ގޮތުން މިވަރަށް ދާނެ ކަމަށް ގަބޫލު ނުކުރެވިގެން ސުވާލު އުފައްދާ. ޝޭޚް އެ އެއްޗެއް ދަންނަވާލަދެއްވާނެ. އާދެ، މި މިހާރު އަޅުގަނޑަށް ގަބޫލުކުރެވޭ ގޮތުގަ މި ގާތްގަނޑަކަށް އަރާ ބައްޔެއް ފެތުރިގެންދާ ހާލަތުގަ މީސްތަކުން އެއްތަނަކަށް އެއްވުން ހިފެހެއްޓުން މީގެ އަނެއް މަޤްޞަދަކީ. އެއީ ކޮންމެހެން ވަކި ތަނެއް ވީމައެއްނު. ނުކުތާއަކީ އެ މީހުން ތަޖައްމުޢުވުން، މީހުން އެކުވުން އެއީ ބަލި ފެތުރުމުގެ ސަބަބެއް ކަމަށް ވަންޏާ، އެ ހުރިހާ ތަނެއް އަނެއްހެން ހިފެހެއްޓުން ދޮއްތޯ މީގެ މަޤްޞަދަކަށް ވާން ޖެހޭނެ. އެހެން އެ އުސޫލުން ބަލާފިޔާމު މި މިސްކިތު ޖަމާޢަތްތައް ހުއްޓާލަން ޖެހޭ ހާލަތެއްގަ އެ ހުއްޓާލުމަކީ އެއީ މިހާރު އަނެއްހެން ބަލާފިޔާމު ދުނިޔޭގެ ހުރިހާ އިސްލާމީ ޤައުމުތަކެއްގަ ވެސް އެކަން ފެންނަން ފެނިފަ އެއްކަމެއް. އެހެންމަ އެ ހާލަތު ނިޔާކުރާ ގޮތުން އެ ހާލަތު ނިޔާކުރާ މިންވަރަކަށް އެކަން މަޑުޖައްސާލަން ޖެހިއްޖެ. އެއީ ދީނީ ގޮތުން ބަލާފިޔާ މިއީ ހުއްދަ ކަމެއް. ދެން އަޅުގަނޑުމެން ވިސްނަން ޖެހޭނެ އެހެންނަމަވެސް މިސްކިތުގެ ޖަމާޢަތަކީ ނޫނީ މިސްކިތަކީ ހަމަ އަޅުގަނޑުމެން ވަރަށް ބޮޑަށް އެތަނަކާ ގުޅިފަ، އަޅުގަނޑުމެން ޒާތީ ދިރިއުޅުމާ އަދި އަޅުގަނޑުމެންގެ ބައެއް ބޭފުޅުންގެ ދިރިއުޅުން ހުންނަ ގޮތުން ކަމުގަ ވިޔަސް ވަރަށް ބޮޑަށް އެ މިސްކިތަކަށް ހަމަ ދާން ޖެހޭ ގޮތަށް ދޮއްތޯ އަޅުގަނޑު މި މުސްލިމުން ހައިސިއްޔަތުން އުޅެން މި ޖެހެނީ. އެހެންވީމަ އަޅުގަނޑުމެންގެ މަސައްކަތްތަކަށް ވާން ޖެހޭނީ އެ މިސްކިތްތައް އަވަހަށް ހުޅުވޭނެ ގޮތެއް އަޅުގަނޑުމެން މަސައްކަތް ކުރުން. މަސައްކަތަކީ އަޅުގަނޑުމެން އަމިއްލަ މި ދެންނެވި ފަރުދީ ގޮތުން އެ ޒިންމާ އަދާކުރުން ކަމުގަ ވެސް އަދި އެހެނިހެން ފަރާތްތަކާ ވާހަކަ ދައްކައިގެން ކަމުގަ ވިޔަސް އެ އޮންނަ ގޮތަކުން އެކަމެއް ވީހާވެސް އަވަހަކަށް އެ އެ ބަންދެއް ނެއްޓިގެން ދިޔުން އެއީ އަޅުގަނޑުމެން އެންމެ ބޮޑަށް މަސައްކަތް ކުރަން ޖެހޭ މަސައްކަތެއް އަސްލު. އަނެއް ބައި ވަރަށް ހިތްދަތި ކަމެއް އެ ހާލަތަށް ދިޔުމަކީ. އެހެން ނޫންތޯ؟ މީގަ އަނެއް ޝަރުޢީ ގޮތުން ބަލާފިޔާމު އެ ހުއްޓާލަން ޖެހޭ ހާލަތެއް، މާނައަކީ ނަމާދުގެ ޖަމާޢަތް މެދުކަނޑާލަން ޖެހޭ ހާލަތެއްގަ ނަމާދުގެ ޖަމާޢަތް މެދުކަނޑާލުން އެއީ ހުއްދަ ކަމެކޭ އަޅުގަނޑަށް ދެން ގަބޫލު ކުރެވެނީ އެފަދަ ހާލަތުގަ. ދެން އެކަމަކު މިދަންނަވާހެން އެ މެދު ކެނޑުން އޮންނަން ޖެހޭނެ މުޖްތަމަޢުގެ ހުރިހާ ކަމެއްގެ ތެރޭގަ ވެސް. އެހެން ނޫންތޯ؟ ހުރިހާ ކަމެއްގެ ތެރޭގަ ވެސް އެ ދުރުކަން އޮތުމާ އެކުގަ އެކަން ހަމަ މިސްކިތަށް އަންނަން ޖެހޭ. ސައްތާރު، މި ހަމަ އަޅުގަނޑު ތެރޭގަ މީހަކު ނިޔާވެގެން ވިޔަސް، އިތުރު ގާތް މީހަކު ނިޔާވި ކަމުގަ ވިޔަސް، ކަށު ނަމާދަށް ވެސް ދެވޭކަށް ނޯވޭ. ދެން އެ އުސޫލެއް ތެރެއިން ވަރަށް މި ބޮޑަށް މަނާ ކުރަން އެބަ އޮންނާނެ. އިނގޭ، ހާއްސަކޮށް މި މިހާ ބޮޑަށް ފެތުރިގެން މިދާ ހާލަތުގަ. އެފަދައިން މިސާލަކަށް ގާތް މީހެއް ކަމުގަ ވަންޏާ މި ކަށު ނަމާދު ނުދެވޭ ހާލަތެއްގަ ކިހިނެއްބާ ކަންތައްތައް ކުރެވޭނީ އަޅުގަނޑުމެންނަށް؟ މީގަ އަސްލުގަ ދެ ކަމެއް އެބައޮތް. އެއްކަމަކީ އަޅުގަނޑުމެންނަށް ދުޢާ ކުރެވިދާނެ. އަނެއްކަމަކީ ދެން އެއްކަލަ ޣައިބަށް ކަށުނަމާދު ކުރުމުގެ މައްސަލާގަ ޚިލާފް. އެއްބަޔަކު ހުއްދަ ކުރައްވާ، އަނެއްބަޔަކު ހުއްދައެއް ނުކުރައްވާ. ދެން އަޅުގަނޑުމެން އެނގޭ މިހާރު ކަށުނަމާދު ކުރަނީ ވެސް ދެ މީހެއް ތިން މީހެއް ނޫނީ ވަރަށް މަދު މީސްކޮޅެއް ތިބޭނީ ވެސް. އެހެންވީމަ އެ ކޮށްލާ ބަޔަކު ގޭގަ ކޮށްލުމަކުން ވެސް އެއީކީ މައްސަލައެއް ނޫން. އަޅުގަނޑު ދެކޭ ގޮތަށް. އެކަމަކު ދެން އަނެއްބަޔަކު ގަބޫލެއް ނުކުރައްވާނެ. އެ ހަމަ ދެ ނަޒަރިއްޔާއެއް އެބައޮތް. އެހެންވީމަ އެވެސް ނަޒަރިއްޔާ އަނެއް ނަޒަރިއްޔާއަކަށް އަޅުގަނޑު އިންކާރު ކުރަނީކީ ނޫން. ވާހަކައެއް މި އެއްފަހަރު ކަށުނަމާދު ކޮށްފިއްޔަކާ ދެން ނުކުރެވޭނެ. އެވެސް އޮތް ނަޒަރިއްޔާއެއް. ހަމަ ޢިލްމުވެރިން، ބޮޑެތި ޢިލްމުވެރިން ހުރި ވާހަކަ ދައްކާފަ ވެސް ދަލީލުތައް އެބަހުރި. އެއަށް މި ގޭގަ ކުރެވިދާނެ. އަނެއް ގޮތަކީ ދެން ދުޢާ މި އަބަދުވެސް ކުރަން އޮތް އެއްޗެއް. ގިނަ ގިނައިން ހަމަ ދުޢާ ކުރެވިދާނެ. ދެން މައިންބަފައިން ޚާއްޞަކޮށް ނިޔާވީމަ އެބަހުރި ހައްގުތަކެއް ވެސް ޙަދީޘުން ސާބިތުވާ. އެ ކަށުނަމާދުގެ އިތުރުން ދެން ދުޢާ ކުރުން، އިސްތިޣްފާރު ކުރުން، ދެން އެމީހުންގެ އެއްކަލަ ގާތްތިމާގެ މީހުންނާ ގުޅުން ބޭއްވުން، ދެން އައިސް އެމީހުންގެ ރައްޓެހިން މި ވާހަކަޔަކީ ގުޅުން ބޭއްވުން، އެމީހުންނަށް އިޙްތިރާމު ކުރުން، އެމީހުންގެ ވަޢުދެއް ވަޢުދެއް ކޮށްފަ އޮތީ އެ ފުރިހަމަ ކުރުން. މީ ދެން ހަމަ ޙަދީޘުން ސާބިތުވާ ވާހަކައެއް. މައިންބަފައިން މަރުވުމަށްފަހު ވެސް ހުރި ހައްގުތަކުގެ ތެރޭގަ ހިމެނޭ ކަންތައްތައް. ދެން މީގަ ބޮޑަށް މުހިއްމު އަސްލު ދުޢާ ކުރުން. ދެން ސޮދަގާތް އެއްޗެހި ވެސް ކުރެވިދާނެ. ދެން ދުޢާގެ މައްސަލާގެ އަސްލުގަ އަޅުގަނޑުމެންނަށް ނަމާދު ފަހުން ކުރަން ވެއްޖެ ތަންކޮޅު އުނދަގޫވެދާނެ. ދެން ޝޭޚް ސަމީރާ އަޅުގަނޑާ ކުޑަކޮށް ޚިޔާލު ފަހަރެއްގަ ތަފާތު ވެދާނެ ކަންނޭނގެ. އަޅުގަނޑު ގަބޫލު ކުރާ ގޮތުގަ ފަރުޟު ނަމާދުގަ ވެސް އަދި ސުންނަތް ނަމާދުގަ ވެސް ސަޖިދާގަ ވާހަކައީ ދިވެހިބަހުން ވެސް ދުޢާ ކުރެވިދާނެ. ނަމާދުގަ ދުޢާ ކޮށްލަން ވެއްޖެ އަޅުގަނޑުމެންނަށް ކުރެވިދާނެ. ނަމާދު ފަހުން ކުރަން ވެއްޖެއްޔާ ނުކުރެވޭނެ. އެހެންވީމަ އަޅުގަނޑުގެ ނަޒަރިއްޔާއަކީ ވާހަކަޔަކީ ތަސްބީޙަ ޢަރަބިން ކިޔާފަ ދެން ހަމަ ދިވެހިބަހުން ދުޢާ ކުރެވިދާނެ. ދެން ނުކުރެވޭ، ބޮޑެތި ހަމަ ޢިލްމުވެރިން ވިދާޅުވި އެ ނަޒަރިއްޔާއަކަށް ވެސް އަޅުގަނޑު އިންކާރެއް ނުކުރަން. އެވެސް އޮތް ނަޒަރިއްޔާއެއް. އަޅުގަނޑު ގަބޫލު ކުރާ ގޮތުގަ ހަމަ ސަޖިދާގަ ހަމަ ދިވެހިބަހުން ހަމަ ވާހަކައީ ތަސްބީޙަ ކިޔުމަށްފަހު ދެން ހަމަ މައިންބަފައިންނަށާ އެ ދެން ރައްޓެހިންނަށް ދުޢާ ކުރެވިދާނެ. ދެން ދުޢާ ކުރެވޭ ފައިދާއެއް އެބަ މަލާއިކަތުންގެ ދުޢާ ވެސް އެމީހަކަށް ލިބޭނެ އިރާދަކުރެއްވިއްޔާ. ޑޮކްޓަރ ހަނީފް، މި މިހާރު ދެން މި ސްކޫލްތަކާ އެއްޗެހި ބަންދުވެފަ އޮތީ އިނގޭތޯ؟ ހާއްސަކޮށް މި ކޮވިޑުގެ ހާލަތު ބޮޑަށް ފެތުރިގެން ދިމާ ގުޅިގެން. ދެން ހަމަ އެގޮތަށް މި އެއްވެސް ތާކަށް ދުވެލާކަށް ވެސް ނިކުމެލާކަށް ނުވެދެވޭ. އެ ކުޑަކުދިންނަށް ވަރަށް މީގެ ސަބަބުން އަސަރުތަކެއް އެބަ ކުރޭ އިނގޭތޯ؟ ކިހިނެއްބާ އެކަންކަމަށް އަޅުގަނޑުމެން މި ހައްލުކުރަން ހަދާނީ އެ ކުރާ އަސަރުތަކަށް؟ ދެން އެނގިވަޑައިގަންނަވާނެ މިހާރު މި ދުވަސްކޮޅުގެ ހާލަތު ގޮތުން ތި ވިދާޅުވި ގޮތުން ކުޑަކުދިން އެތައް ދުވަހެއް ވަންދެން މި ތިބެން ޖެހެނީ ގޭތެރޭގަ. އެހެންނަމަވެސް ބައެއް ގޭގެއަކީ މާ ތަނަވަސް ގޭތެރެއަކަށް ނުވެދާނެ. އަނެއްބައި ގޭތެރެއަކީ ތަނަވަސް ގޭތެރެއަކަށް ވެދާނެ. އެހެންވީމަ ތަނަވަސްކަން އޮންނަ ގޭތެރޭގަ އެކުދިންނާއެކުގަ މައިންބަފައިންނަށް މިހާރު ގޭތެރޭގަ ތިއްބަވާ އިރުގަ އެކުދިންނާއެކު ވަގުތު ހޭދަކޮށް، އެކުދިންނާއެކު ބައެއް ކަހަލަ އެންޓަރޓެއިންމަންޓް ޕްރޮގްރާމް ވެސް ކުރިއަށް ގެންދެވިދާނެ. ގޭތެރޭގަ ކުރެވިދާނެ ބައެއް ކަހަލަ އަދި ލުއި ކަސްރަތުތައް ވެސް ހުންނާނެ. އެކަހަލަ ކަންތައްތައް ކުރުވުމުން އަދި އެކުދިންނާ ބެލެނިވެރިންނާ އޮންނަ ބޮންޑު މިދުވަސްކޮޅު އިތުރަށް ހަގީގަތުގަ ވަރުގަދަވެގެން ދާނެ. ގޭތެރޭގެ މައިންބަފައިންނަށް ސްކޫލް ދުވަސްވަރުގަ އަޅުގަނޑުމެންނާ ގިނަ ފަހަރަށް ބައްޕަޔާ ދިމާނުވެސް ހިނގައިދާނެ އެތައް ދުވަހެއް. އެހެންނަމަވެސް މިދުވަސްކޮޅު މި ހާލަތު ގޭތިބޭއިރުގަ މީ ވަރަށް ރަނގަޅު ފުރުސަތެއް. ސައިކޮލޮޖިކަލީ ވެސް އެކުދިންނަށް އެފަދަ މަންމަޔާ ބައްޕަގެ ގުޅުން ކުދިންނާ އެކު ވަރުގަދަވެ، އެކު ދިމުގެ ފުރުސަތެއް. އެހެންވީމަ މަޖުބޫރީ ހާލަތެއްގަ ނަމަވެސް މިދުވަސްކޮޅު ގޭގަ ތިއްބަވާއިރުގަ ބެލެނިވެރިންގެ އެގޮތަށް ދަރިންނަށް އެގޮތަށް ސަޕޯޓް ދެވިގެން އެކުދިންނާއެކު ވަގުތު ހޭދަކުރަން ވާ ނަމަ، ހަގީގަތަށް އެކުދިންގެ މެންޓަލީ މާ ރަނގަޅު ފޯކަސްތަކެއް އައުމުގެ ފުރުސަތު އޮންނާނެ. ދެން ހަމަ އަޅުގަނޑުމެންނަށް ގޭތެރޭގަ ކަމެއް ކުރެވެން ނެތިއްޔޭ ބުނެފަ އެގޮތަށް ދޫކޮށްލުން ރަނގަޅެއް ނޫން. އެ ގޭތެރޭގަ ކުރެވޭނެ ހަމަ ލުއި ކުދިކުދި ކަސްރަތުތަކާ އަދި ހިންގޭނެ ބައެއް ކުދިކުދި ކިޔެވުމުގެ ބައެއް ޕްރޮގްރާމްތަކުގެ އިތުރަށް އަދި އެކުދިންނަށް އުފާކޮށްދޭނެ ބައެއް ކުޅިވަރު ޕްރޮގްރާމްތައް ހުންނާނެ. އެހެންވީމަ އެ ހާލަތު ނިޔާކުރާ ގޮތުން އަޅުގަނޑުމެން އެންމެން ވިސްނަންވީ ކަމަކީ މި އެކީ އެންމެންގެ މަސްލަހަތާ ގުޅިފައި، މުޅި މުޖުތަމަޢުގެ މަސްލަހަތު ގުޅިފައި ކަމަކަށް ވާތީ، އެ ކުދިންގެ ސިއްހަތަށް ވެސް ބަލާގެން ގޭތެރޭގަ މި ދެންނެވި ގޮތްގޮތަށް އަމަލުތައް ބެހެއްޓުމަކީ މުހިއްމު ކަމެއްކަން. ދެން ހަމަ ދުވެ ދަން ދާން ބޭނުންވާ މީހާ ނުދުވުމުގެ ސަބަބުން މިސާލަކަށް ވަރަށް ބޮޑަށް ދެރަވެ، އެފަދަ ހާލަތެއްގަ. ރަނގަޅު ބައެއް ސިއްހީ މައްސަލަތަކަކީ މިސާލަކަށް މިހާރު ކަސްރަތު މަދުވެއްޖިއްޔާ، އޭގެ ސަބަބުން މިސާލަކަށް މިހާރު އަންނަ ބައެއް ބަދަލުތައް ހުންނާނެ. މިސާލަކަށް ވަރަށް ގިނަ ބަލި މީހުންނަށް، ހަކުރު ބަލި ހުންނަ މީހުންނަށާ، ލޭމައްޗަށް ދާ މީހުންނަށާ، ކޮލެސްޓްރޯލް މަތިވާ މީހުންނަށާ، އެފަދަ ބަލި މީހުންނަށް ވެސް ކަސްރަތަކީ ވަރަށް މުހިއްމު ކަމެއް އެ ކަސްރަތު ކުރުމަކީ. ކަސްރަތު ކުރުމުގެ ސަބަބުން ހަށިގަނޑުގެ ބްލަޑް ސާކިއުލޭޝަން ރަނގަޅުވެ، ހަކުރު ބަލި ކޮންޓްރޯލް ކުރުމަށް އެހީވުމާ، އަދި ކޮލެސްޓްރޯލާ ޕްރެޝާ ކޮންޓްރޯލް ކުރުމާ، މިފަދަ ކަންތައްތަކަށް އެހީތެރިކަން ލިބިގެންދޭ. އޭގަވެސް މިހާރު ކުރެވޭނެ ކަމަކަށް އޮންނާނެ ގޮތަކީ މިދަންނަވާ ގޮތަށް ގޭތެރޭގަ ތިއްބަވާއިރުގަ އެކަމުގެ މިސާލަކަށް ގޭތެރޭގަ ކުރެވެން ހުންނަ ކަސްރަތު ކުރައްވާނެ. އެހެނަސް ފުރުސަތު ލިބުނުހާ އަވަހަކަށް އަޅުގަނޑުމެން ހަމަ ސިއްހީ ދާއިރާގަ ހުރިހާ ބޭފުޅުންނަށް ވެސް ވިސްނޭ. އެއީ ހަމަ އެ ކަސްރަތަކީ މުހިއްމު އެއްޗެއްކަން، މުހިއްމު ނުވަނީކަން ނޫން. އެހެނަސް އެއަށްވުރެ މުހިއްމީ މުޅި ޤައުމުގެ މަސްލަހަތު. އެހެންވީމާ، ޤައުމުގެ މަސްލަހަތަށް ބަލާފަ، ދުވަސްކޮޅަކަށް ގޭތެރެއަށް މަޑުކޮށްލުމަކީ ކުއްލިއަކަށް އެހާ އަވަހަށް މީހާގެ އެ ހުރި ސިއްހީ މައްސަލަތައް ބޮޑުވަރުވެގެން ދާނެ މައްސަލައެއް ނޫން. އަދި ދެ ހަފްތާގެ ތެރޭގަ ކުއްލިއަކަށް ކަސްރަތު މަދުވެގެން އެހާ ބޮޑު ގޯސްތަކެއް އަންނާނެ ކަމަކަށް މެޑިކަލް ގޮތުން އެއްވެސް އަނެއް ބެލިފައެއް ނެތް. އެހެންވީމާ، އެއީ މައްސަލައެއް ނޫން މި ދުވަސްކޮޅަށް ބަލާއިރު. ހަމަ ގޮތަށް ދިމާކަން ޑޮކްޓަރ މި ހާއްސަ ގޮތެއްގަ މެޑިކަލް ދާއިރާ މި އުޅުއްވާ ބޭފުޅުންނާ ކޮވިޑުގެ ހާލަތުގަ ވަރަށް ބުރަކޮށް އުޅުއްވާ ބޭފުޅުން އުޅުއްވާ އެއްތަ؟ އުޅޭ އެހާ ބުރަކޮށް އުޅޭ ބައެއް ފަހަރު ހަމަ މި އާއްމުންގެ ތެރެއިން ވަރަށް ނުރުހުމުގެ ބަސްތައް އެބަ އާދެ. އެ ވަރަށް ދެރަވާނެ ދެއްތޯ؟ އެފަދަ ހާލަތެއްގަ ކިހިނެއްބާ އަސްލު ވިސްނުން ބަހައްޓާ؟ ވަރަށް ދެރަވާނެ ދެއްތޯ؟ ދެން ހަގީގަތުގަ ޑޮކްޓަރުން ސިއްހީ ދާއިރާގަ ކުރާ މަސައްކަތް ގިނަ މީހުންނަށް އިހުސާސް ނުކުރެވޭނެ. އިނގޭތޯ؟ އެއްގޮތަށް އިހުސާސް ނުކުރެވޭނެ. ދެން އަދި އަނެއްކާ ޑޮކްޓަރު މިސާލަކަށް އެންމެ މީހެއްގެ ބަލި ހާލަތު ދެނެގަތުމަށްޓަކާ އެމީހާގަ އެތައް ވަގުތެއް ހޭދަކުރޭ، އެމީހާގެ ބަލި ދެނެގަތުމަށް ފަހުގަ، އަދި ބަލިމީހާ ދޭތެރޭގަ އެ ބައްޔީގެ ޕްރޮގްރެސް ކިޔާދިނުމާ، އެ ބައްޔާ ދޭތެރޭގަ ދެން ކަންތައްތައް ކުރަންވީ ގޮތް ކިޔާދިނުމާ، އެކަހަލަ ބައެއް ކަންތައްތައް ހުންނާނެ. އެހެންވީމާ، ޑޮކްޓަރުންގެ ވަރަށް ގިނަ ވަގުތެއް ޚާއްޞަކޮށް ހޭދަކުރޭ ބަލިމީހުންނަށް އެ ފަރުވާ ރޭވިފަ އޮންނަ ގޮތަށް ބަލާއިރު، ފަރުވާއަކީ ހަމައެކަނި ބަލިމީހާ އައިމަ ބޭސްގުޅައެއް ލިޔެލާފަ ދިނުމެއް ނޫން. އެއަށްވުރެ މާބޮޑު ޒިންމާތަކެއް އޮންނަ ކަމެއް. އެ ބައްޔާ ބެހޭ މައުލޫމާތު ބަލިމީހާ ދިނުމާ، އެ ބޭސް ކާނެ ގޮތް ކިޔާދިނުމާ، އަދި އިސްލާމިކް އުސޫލުން ބަލާއިރުގަ އަޅުގަނޑު ދީނީ ޝިޢާރުގެ ތެރެއިން ބޭސްގުޅަ ކާއިރުގަސް ބަލިމީހާ ޔަގީންކުރަން ޖެހޭނެ ތިމަންނަ މި ބޭސްގުޅަ މިކަނީ ﷲގެ އިސްމުފުޅުން ކަމާ، މި ބޭހުގަ އިރާދަކުރާ ތިމަންނަ ޝިފާ ދެއްވާނެ ކަމާ، އެ ޔަގީންކަމާއެކު ބޭސް ވެސް ކާންވާނެ. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ ތިންބޭފުޅުންނަށް ވަރަށް އަގުހުރި މައުލޫމާތު އަޅުގަނޑުމެންނަށް ދެއްވާފި. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ތިބޭފުޅުންނަށް ބަރަކާތް ލައްވާށި. އާމީން. ކޮންމެއަކަސް މިރޭގެ މި ޑިސްކަޝަން ނިމުމަކާ މި ކައިރިވީ. ހަމަ ނިންމާލުމުގެ ކުރީގަ އަޅުގަނޑު ހަމަ ދަންނަވާލާނަން މިރޭ ފެށިގެން މިދިޔައީ ކުރިއަށް އޮތް ހަފްތާތަކަށް ހަމަ މި ކަމާ ގުޅިގެން ކޮވިޑުގެ މި ހާލަތާ ގުޅިގެން އިތުރު ޕްރޮގްރާމްތަކެއް. އެގޮތުން އުއްމީދާ އެކު މި ނަމުގަ އަޅުގަނޑުމެން މި ޓީވީ ޝޯތަކެއް ވެސް ކުރިއަށް އޮތްތާ ކުރިއަށް ހަފްތާތަކުގަ ގެނެސްދެވޭނެ. އަދި އޭގެ އިތުރަށް ސޯޝަލް މީޑިއާގެ މަސައްކަތްތަކެއް ވެސް އިތުރަށް ކުރެވިގެން ދާނެ. ހަމަ ކޮވިޑުގެ މި ހާލަތާ ގުޅިގެން އެކި ކަންކަމާ ގުޅިގެން އަޅުގަނޑުމެން ގެނެސްދޭ ޕްރޮގްރާމްތަކެއް އިނގޭތޯ. އެހެންވީމަ އަޅުގަނޑުމެންގެ އުއްމީދަކީ މިރޭގެ މި ޑިސްކަޝަންގެ ސަބަބުން ހަމަ ވަރަށް ފައިދާ ހުރި މައުލޫމާތުތަކެއް ލިބިގެން ދިޔަ ކަމަށް. އަޅުގަނޑުމެންގެ ދުޢާއަކީ އަޅުގަނޑުމެންނަށް ﷲ ތަޢާލާގެ ރަޙްމަތުން މި ދިމާވެފައިވާ ބަލިމަޑުކަމުން ސަލާމަތްވެ، އަދި އަޅުގަނޑުމެންނަށް މި ކުރެވޭ މަސައްކަތްތަކުގަ ބަރަކާތް ލައްވާ އަޅުގަނޑުމެންނަށް ހެޔޮ ތައުފީޤު ދެއްވުން. ޕްރޮގްރާމް ގެންދިޔަ ވަރަށް ބޮޑަށް ޝުކުރު ދަންނަވަން. ވައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲ ވަބަރަކާތުހު. وآخر دعوانا الحمد لله رب العالمين. يا عبادي الذين أسرفوا على أنفسهم لا تقنطوا من رحمة الله.